กำแผ่นดิน กันว่าผู้ข้านี้ระนึกเกิดเถิงยังคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมารักษากำนาจและก๋ำลังยังต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟังจุผู้จุคน และต้านเจ้าของสถานีวิทยุจุผู้จุคน จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ ปุก ธัมมัง สังโฆ สังฆัง มิตร อายุ วัณโณ สุขัง พลัง สาธุ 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 โอมติสสะมังสะ ดับเตียนกาวัดวาโลกเป๋นเปลวไฟ สะติกั๋นใจ๋กูเตียนนี้ ปับเมืองปีมาจุเต้า บ่ฮู้เข็นจิตเป่า กับกิ๋นมา 101 ภาษา กุก็ปราบได้ใต้ปื้นฟ้า เหนือหน้าแผ่นดิน เก๊าลิ้นกูก็เป๋นน้ำ เก๊ากางกูก็เป๋นแม่น้ำใหญ่ จักออกไปท่วมหัวปี๋ต๋ายไป ดินกูก็เป๋นดับเตียนกา ปรับปื้นฟ้า กูเตี้ยงปะกัวสาง โอมสหบาโตมังสวาหาย โอมเปชจารามแผ่นดินดำ ไหววาวาดสายต๋าพิกาดกับหนี ละคนดีตู่ไว้ตี้นี้ อย่าเอาตวยหมู่ต้านตังผีมารและผีเขน ผียักษ์ผีเย้น อย่าได้มาใก้ ผียากไร้จุ่งหนีปัน ตังกุมปันยากไร้อันต้องเตียวไป หื้อหนีไปสวะหาย สาธุ ดูกราเจ้าพญา อันว่าภัยตังหลายประก๋านต่างๆ นานา เป๋นต้นว่าไฟไหม้ก็ดี ไฟอันเจ็บไข้ได้เป๋นพยาธิก็ดี อุปัทวะกังวลอันตราย มากคือคนและสัตว์ได้เจ็บได้ป่วย ได้เสียข้าวและเสียของจากภัยตังหลาย บัดนี้ต๋นตั๋วแห่งข้าพเจ้าอันเป๋นลูกศิษย์พระพุทธเจ้าจักถอดจักถอนไปแล้ว ตั้งแต่นี้เป๋นต้นไป ก็หื้อเจ้าตังหลาย หมายมีต้านผู้ฟังจุผู้จุคน และเจ้าของสถานีวิทยุจุสถานี ผู้เป๋นเจ้าหอเจ้าเฮือนเจ้าบ้านและเจ้าเมือง พร้อมด้วยญาติกาปี้น้องลูกหลานเหลนเต๋นเต้าจุคนคน หื้ออยู่สุขสบายจุ่มเนื้อและเย็นใจ๋ อย่าได้มีภัยอันตรายใดๆ อย่าได้มาใก้ ตั้งแต่นี้เป๋นต้นไป ก็หื้อต้านตังหลายผู้เป๋นเจ้าหอ และเจ้าเฮือนเจ้าบ้านเจ้าเมือง และพร้อมญาติกาปี้น้องลูกหลานเหลนเต๋นเต้าจุผู้จุคน และต้านผู้ฟังตังหลาย จุคนจุ่งมีแต่โจคลาภมั่งมีตุ้นเต้านั้น จุ่งจักมีเตี้ยงแต่ดีๆ จยสิทธิ ธนัง ลาภัง โสตถิ ภะคะยัง สุขัง พลัง สิริ จะ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ต่อไปอาตมาภาพก็จะได้เจิญอี่ป้ออี่แม่ศรัทธาญาติโยม ต้านผู้ฟังตังหลาย ได้แผ่เมตต๋าหื้อกับตั๋วเก่าเนาะ อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข อะหัง นิททุกโข โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อะหัง อะเวโร โหมิ ขอหื้อข้าพเจ้าปราศจากเวรและภัย อะหัง อัพยาปัชโฌ โหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคและอันตรายทั้งปวง อะหัง อะนีโฆ โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ สุขี อัตตานัง ปะริหะรามิ ขอหื้อข้าพเจ้ามีความสุขกายสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพ สัตตา อันว่าสัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อะเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรกันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความเบียดซึ่งกันและกันเลย อะนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจเลย สุขี อัตตานัง ปะริหะรันตุ จงมีความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ต้านตังหลายที่ต้องทุกข์ ขอให้พ้นจากทุกข์ ต้านตังหลายที่ได้สุขแล้ว ขอให้ได้สุขยิ่งขึ้นไป ด้วยกันทุกท่านทุกคนด้วยเทอญ เอาละศรัทธาญาติโยม อาตมาภาพพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ได้อู้ได้จ๋ากับศรัทธาญาติโยม ได้นำอี่ป้ออี่แม่ ไหว้พระพุทธเจ้า ไหว้พระธรรมเจ้า ไหว้พระสังฆเจ้า เรียบร้อยเพื่อเป็นมงคลตี้หลับตี้นอนของหมู่เฮาต้านตังหลาย มาในต๋อนเจ๊านี้อาตมาภาพอนุโมทนากับศรัทธาญาติโยม ตี้ได้เข้ามาผ่อตังเฟซตังไลน์อาตมาภาพ ก็หมายมีแม่โยมป้าทอน เปรมจิต อยู่ตี้ไชยปราการ ป้าติ๋ม เสนเปง อยู่ตี้อำเภอแม่วาง และโยมสมพรเหมือนกั๋น ศรัทธาญาติโยมอยู่ลำปาง และโยมแหมต้านอยู่ปุ้น ศรัทธาญาติโยม ปี้หนานก้อย ไพวัน ธนตา หลายผู้หลายคนศรัทธาญาติโยมนะตี้เข้ามาผ่อ โยมสมพร รัตนัง ปาเมือด อนุโมทนาสาธุตวยเน่อ ตี้ติดต๋ามต๋ามตวยในรายก๋านของอาตมาภาพ ญาติโยมตี้อยู่ตางบ้านตางจอง คนเฒ่าคนแก่ตี้ก่ำลังตื่นเมื่อเจ๊านี้ก็จะได้หันก๋านอาตมาภาพถ่ายทอดสดหื้อศรัทธาญาติโยมเนาะ วันนี้ได้หันหน้าหันต๋า บางคนก็ว่า โอ้ พระครูบ่เกยไปตางดอยหล่อสักเตื้อ ขอดูแน่สักกำมะ อาตมาเป๋นอายุตุ๊เจ้าผู้สูงอายุและศรัทธาญาติโยม อายุ 62 ปี๋ละ 62 ปี๋ พรรษา 42 ปี๋ ศรัทธาญาติโยม 42 พรรษา บ่เกี่ยวกับอายุเนาะ ศรัทธาญาติโยม ขอมันใจ๋เถิงลุกเจ๊าด้วยเนาะ โอ้ โยมสมพร รัตนังก็ลุกละ อนุโมทนากับโยมสมพรกับเจ๊มวย พร้อมด้วยเพื่อนๆ โยมน้ำเพชร ตี้ฮับน้ำตี้จะเลี้ยงในงานบวชภาคฤดูร้อนเน่อ ศรัทธาญาติโยม โยมสมพร รัตนัง เจ๊มวย เจ๊มวย ตี้อยู่กัดแม่แก๊ดน้อย และโยมน้ำเพชรเนาะ อู้แต๊ศรัทธาก็จะอิดจะเหนื่อย ตุ๊เจ้ามาหาแบบฟังแบบสบายๆ ศรัทธาญาติโยม ฟังธรรมะแบบสบายๆ กำโบราณเปิ้นตึงบอกว่า ศรัทธาญาติโยม กำโบราณนะ เปิ้นบอกว่า ฆ่าสัตว์ก็ต้องก๋านงา ฆ่าเสือก็ต้องก๋านหนัง ถ้าอี่ป้ออี่แม่น่ะ ตั้งใจ๋สดับฮับฟังรายก๋านธรรมะของอาตมาภาพ อี่ป้ออี่แม่ก็ต้องก๋านปัญญาเกิดขึ้นกับตั๋วของเฮา ตั๋วปัญญาเนี่ยนะ ศรัทธาญาติโยม สามารถว่าหื้อเฮานั้นน่ะรอดป๊นในก๋านตี้สิ่งตี้เปิ้นจะมาหลอกมานี้เฮา บ่ใจ้ว่าเฮาฟังบ่ได้ อนุโมทนากับแม่เสาวรักษ์ พิวงศ์ นายประเสริฐ โยมยุพิน หอมมารา อนุโมทนาสาธุเน่อ ก็ตั๋วปัญญาและตั๋วตี้จะบ่หื้อมีใผมาหลอกเฮา ศรัทธาญาติโยม กำโบราณเปิ้นว่าหยังก่อ เปิ้นว่า ผีหลอกคนบ่กั๋วเต้าใด ก็กั๋วคนหลอกคนเนี่ยนะ ศรัทธาญาติโยม ถ้าคนหลอกคนนะ โอ้ มันเสียหายนะ ศรัทธาญาติโยม อี่ป้ออี่แม่อาจจะถามว่า ถ้าพระครูโดนหลอกอะ หลอกกะ เพราะหลอกเพราะหยัง เพราะว่าเฮาฮู้กะว่าเขามาหลอก แต่เฮาอินดูตั๋วเมตต๋านะ ศรัทธาญาติโยม ตั๋วเมตต๋าเนี่ยตั๋วสำคัญ เมตต๋าหื้อเขายะ เพราะฉะนั้นอาตมาภาพว่า เมื่อเฮาฮู้เท่าทันนะ เฮาก็สมมุติเปิ้นมานี้ เฮาก็หื้อไปด้วยกั๋นตั๋วเมตต๋า ศรัทธาญาติโยม มันบ่สามารถปฏิเสธได้เรื่องนี้ แต่จะบ่หื้อเปิ้นหลอกเอาเงินเป๋นล้านเน่อ เอาตี้ลูกเต้าหามานั่นนะ โอ้ ศรัทธาญาติโยม เงินทองมาหายาก กลับมาตี้อาตมาภาพว่าตะกี้นั่นน่ะ กำโบราณเปิ้นบอกว่า ฆ่าจ๊างก็ต้องก๋านงา เนี่ย ก็แต๊กะ ศรัทธาญาติโยม งาจ๊างมันแปงหรอก ฆ่าจ๊าง เฮาไปจะฆ่าจ๊างไปจะใด ต้องก๋านหางมาอี้ ต้องก๋านหนังมาอี้ แต่ฆ่าจ๊างก็ต้องก๋านงา ฆ่าป๋าก็ต้องก๋านเนื้อ เฮาจะลาบป๋า เฮาต้องก๋านเนื้อป๋านักๆ อี้ ฆ่าเสือก็ต้องก๋านหนัง หนังเสือมันแปงหรอก ศรัทธาญาติโยม เมื่อเฮาสดับฮับฟังแล้ว มันก็จะเกิดปัญญากับตั๋วเฮา ตี้ฮู้เท่าทันคนต่อไป ศรัทธาญาติโยม มาวันเนี้ย ศรัทธาญาติโยม อี่ป้ออี่แม่ คนเฮาเกิดมาแล้ว ตื่นขึ้นมา สามหูดังหั้นนี้นะ สามหูดังหั้นนี้ โอ้ เฮายังมีลมหายใจ๋ มันเป๋นว่าเป๋นบุญนะ ศรัทธาญาติโยม อ๋อ เฮาเป๋นบุญนะ เป๋นบุญอยู่นะ เอี่ย มันเป๋นบุญตี้เฮาได้มีลมหายใจ๋ ตี้เฮาจะได้สร้างบุญ สร้างกุศล สร้างบารมีของเฮา บุญใผกุศลใผ อี่ป้ออี่แม่ ศรัทธาญาติโยม ปัญญาใผปัญญามัน อี่ป้ออี่แม่ อย่างอี่ป้ออี่แม่จะหันว่า กำโบราณเปิ้นว่า เอ๊ะ คนแบกหินเนี่ย คนเฮาเนี่ยหลงผิดไปแบกหินเนี่ย อี่ป้ออี่แม่บางคนนะ เกิดมาแต่ก่อนเนี่ย ศรัทธาญาติโยม บ่ว่าหมู่เฮาหมู่อาตมาหมู่คนเนาะ บ่ว่าคนอื่นน่ะ ไปหลงว่าเฮาแบกหินไว้บนบ่าอยู่สามก้อน ทุกคนเกิดมาเนี่ย ถ้าเหมือนมีปัญญานะ ถ้ามีสตินะ เกิดมาแบกหินไว้คนละสามก้อน สามก้อน จะนอนก็แบกไว้หั้นน่ะ ไปตางใดก็แบกหั้นน่ะ ตากแดดก็แบกไว้หั้นน่ะ เยียะก๋านก็แบกไว้หั้นน่ะ คือคนเฮาเนี่ยหลงผิด ศรัทธาญาติโยม เข้าใจ๋เป๋นว่า เอ๊ะ หินสามก้อนเนี่ยมันเป๋นหีบสมบัติเฮาแล้วเนี่ย คนเฮาหลงผิดว่าในบ่าเฮาเนี่ยแบกหินอยู่สามก้อน แต่สำคัญว่า คิดว่าหินตี้อยู่บนบ่านะ คิดว่าเป๋นหีบสมบัติของเฮา โด โยมเปิ้นจะว่า เอ้า อี่ป้ออี่แม่เนี่ยบ่เกยแบกหินนะ บ่เกยมีนะ แต่เฮาหลงนะ เข้าใจ๋ว่าเป๋น จึงแบกหินนั้นติดตั๋วเฮาตลอดเวลา แน่ ฟังต่อไป ศรัทธาติดต๋ามต่อไป อนุโมทนากับโยมเน่อ จื้อว่าแม่เดือนเพ็ญ ทิมหว่าง อันนี้เป๋นภาษาอังกฤษ ผ่อหน้าบ่ฮู้จัก อนุโมทนาเน่อ เข้าใจ๋ว่าแบกหิน แม่เดือนเพ็ญจะว่าแบกเน่อ สวะแหะ สวะแหะเน่อ หินตี้เฮาเข้าใจ๋ว่าเป๋นหีบสมบัติอะ ก้อนตี้นึ่งคืออะหยัง ต้านตังหลาย ก้อนตี้นึ่งก็คือความโลภ ก้อนตี้สองคือความโกรธ ก้อนตี้สามคือความหลง สามก้อนเนี่ยมีในตั๋วเฮาเนี่ย ศรัทธาญาติโยม แม้แต่อาตมาภาพก็ยังมีอยู่ ศรัทธาญาติโยม บ่ใจ้ว่าบ่มีนะ แต่อาตมาภาพมีสติและมีปัญญาควบคุมมัน ตั๋วเฮาเนี่ยเหมือนรถตี้เฮาขับ ไปก๋างต้าก๋างตาง ศรัทธาญาติโยม ใผเป๋นคนขับรถก็ใจ๋เฮา ศรัทธาญาติโยม ใจ๋และตั๋วปัญญาขับไป จะไปเลี้ยวซ้ายเลี้ยวขวา จะลงน้ำขึ้นห้วยขึ้นหนอง จะลงขี้เปอะ ก็มีตี้เฮาเนี่ย ศรัทธาญาติโยม เนี่ยเปิ้นว่า เฮาคิดว่าเฮาแบกอยู่ไว้บนตั๋ว เฮาคิดว่าเป๋นหีบสมบัติของเฮา แบกไปก็แบกมา ก้อนตี้นึ่งตี้ว่า แต่ว่าความโลภแบกไว้บนบ่าขวา เนี่ย แบกบ่าขวาเฮา โอ้ ศรัทธาญาติโยม ความโกรธแบกไว้บ่าซ้าย ฮะ เถิงบ่าขวาและบ่าซ้าย ศรัทธาญาติโยม ความหลงแบกไว้ ตางไว้บนหัวเฮา ศรัทธาญาติโยม บ่าขวาบ่าซ้ายเอาไว้บนหัวเฮาก้อนโลด ไปตางใดก็แบกไป ทุกคนน่ะว่า เอ๊ะ อันนี้แหละอาจจะเป๋นสมบัติของเฮา ญาติโยมบรรดาอี่ป้ออี่แม่ บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกนะ ศรัทธาญาติโยม ตี้เปิ้นฟังอาตมาภาพเนี่ย ค่อนข้างจะหายละ บ่แบกละ ก็คือความโลภ ความโลภเนี่ยเปิ้นบ่ใค่แบกว่าแต่ใดละ เปิ้นจะปลงวางละ ศรัทธาญาติโยม อาตมาภาพสังเกตได้ตี้ไหน ศรัทธาญาติโยม อาตมาภาพสังเกตบวชภาคฤดูร้อนของอาตมานี่ สามเณรภาคฤดูร้อนนี่ โอ้ อี่ป้ออี่แม่ก็จ้วยอาตมาว่า โอ้ อินดูท่านพระครูละ อี่ป้ออี่แม่จะจ้วยท่านพระครู โดยเฉพาะตางเวียงป่าเป้านี่ก็หลายคน ศรัทธาญาติโยม ป้อบุญธรรมกับแม่นิดเขาก็ดี แม่อะหยังก็ลืมไปหมดหั้น ศรัทธาญาติโยมตังหลาย หาคิดลืมจื้อนะ แต่จ๋ำอยู่ ตังหลาย หาคิดลืมจื้อ จ๋ำเปิ้น แม่จ๋ำอยู่ แม่เทียมจันทร์ แม่บุญเที่ยง แม่เทียมจันทร์ ตี้จะจ้วยอาตมาภาพมาโดยตลอด วันนั้นเปิ้นก็ได้ว่า โอ้ จ้วยผ้าขาวหื้อท่านพระครูนี่จะต้องมาซื้อแน่ จ้วยผ้าขาวหื้อท่านพระครูนี่ก็ซื้อละ ศรัทธาญาติโยม ตี้วัดหนองเหียงเนี่ย โอ้ ตะวานี้ประชุมคณะสงฆ์ ศรัทธาญาติโยม ตะวานี้ประชุมคณะสงฆ์ ตึงคณะกรรมการ ตึงคณะกรรมการ อสม. ตี้จะมาดูแลจ้วยกั๋น ตี้มีส่วนจ้วยกั๋น เพราะว่าปี๋นี้หลวงป้อท่านพระครูสาธุกิจจานันท์ หลวงป้อท่านพระครูสาธุกิจจานันท์ หลวงป้อเจ้าคณะอำเภอดอยหล่อ วัดพระธาตุเจ้าดอยน้อย ก็มอบภารกิจหื้ออาตมาภาพบวชสามเณรภาคฤดูในนามของคณะสงฆ์ตำบลสันติสุข โดยมีท่านพระครูสุคนบุญญากร เจ้าอาวาสวัดต้งปุย พันธวาส ตี้ปรึกษาเจ้าคณะตำบลสันติสุข และท่านพระครูสังวรญาติกิจ ตี้ปรึกษา ตลอดถึงคณะผู้ทำงานทุกตน ได้มอบหมายหื้ออาตมาภาพพระครูวรธรรมนาถ เจ้าคณะตำบลสันติสุข ได้เซาะหาละอ่อนมาบวช เพื่อเป๋นกิจกรรมการสืบทอดพระพุทธศาสนาภาคฤดูร้อน ศรัทธาญาติโยมตังหลาย โอ้ งบประมาณก็มี แต่ก่อนนี่เปิ้นมารวมกั๋นละ มันได้บิณฑบาตนัก ศรัทธาญาติ ตำบลสันติสุขเป๋นตำบลน้อยๆ ศรัทธาญาติโยม แต่น้อยๆ แต่ใจ๋ใหญ่ ศรัทธาญาติโยม ใจ๋ใหญ่เพราะอะหยัง ใจ๋ใหญ่เพราะว่าอี่ป้ออี่แม่ต้านผู้ฟังของอาตมาภาพนี่แหละ รายการเจ๊าของวันติ๊ดเนี่ย ตี้ได้มีน้ำจิตน้ำใจ๋ตี้จ้วยเหลืออาตมาภาพพระครูวรธรรมนาถ ตี้ได้อู้จ๋าเมื่อเจ๊านี่ โดยมี โอ้ แม่สาวรักษ์เปิ้นก็จ้วย โอ้ จ้วยต้านพระครูเนาะ ก้านน้ำก้านหนอง โดยเฉพาะโยมสมพรรัตนัง วัดบ้านป่าเหมือด และโยมเจ๊มวย กัดแม่แก๊ดน้อยเนี่ย พร้อมกับเพื่อนๆ ญาติพี่น้อง โยมน้ำเพชรเนี่ย จะจ้วยน้ำอาตมาภาพ 120 แพ็คก่อน ศรัทธาญาติโยม แพ็คนึ่งอาตมาภาพไปถาม 28 บาทก่อน ลองเอา 120 มาคูณนะ เป๋นเงินนักนะ ศรัทธาญาติโยม แล้วก็อยู่กั๋น 7 วัน 8 วัน ศรัทธาญาติโยม อาตมาภาพเกยบวชเตื้องเสี้ยงน้ำไป 200 กว่า โอ้ ก้านน้ำก็เสี้ยงนัก แต่อาตมาภาพเป๋นหยัง เปื้อธรรม เปื้อพระพุทธศาสนา โดยมีก๋านสนับสนุนจากอี่ป้ออี่แม่ต้านผู้ฟังของอาตมาภาพนี่แหละ ผ้าขาวบ่มี อี่ป้ออี่แม่ก็เซาะหื้ออาตมาภาพ และอาตมาภาพก็ขอบคุณอาจ๋ารย์หมอ โดยก๋านนำของต้านหลวงป้อต้านพระครูสาธุกิจจานันท์ ตี้มอบผ้าหื้อเกล้ากระผม และมอบหื้อกับคณะสงฆ์ตี้จะมาจัดงานบวช และอี่ป้ออี่แม่ศรัทธาญาติโยมต้านผู้ฟังตี้จ้วยกั๋นเป๋นเจ้าภาพคนเล็กคนน้อย ตี้อาตมาภาพได้ประกาศตี้อาทิตย์ตี้ล่วงแล้วมา ก็ได้ประกาศได้ยินกั๋นหมดแล้วเนาะ วันนี้บ่เอามาประกาศแล้ว แต่จะใจ๊ธรรมะ เพราะว่าติ๊ดหน้าบ่ได้จัดนะ ศรัทธาญาติโยม เหตุตี้บ่จัดก็เพราะว่าเฮาอยู่ในช่วงในก๋านบรรพชาสามเณรภาคฤดูร้อน เลยบวชตี้วัดหนองเหียงก็บ่มีเวลาก็บ่สะดวก จะต้องใจ๊ก๋านพร่ำสอนลูกหลาน 150 แหก โยมสมพรพร้อมด้วยคณะ เจ๊มวย กับแม่แก๊ดน้อย พร้อมด้วย โอ้ อนุโมทนาสาธุเน้อ โยมสมพรเน้อ โอ้ อาตมาภาพมีความสุข เนี่ย สุขคือเกิดตี้ใจ๋ ศรัทธาญาติโยม แล้วมันมีพลังเนี่ย ศรัทธาญาติโยม อาตมาภาพเปรียบเหมือนทหารน่ะ ศรัทธาญาติโยม ทหารอยู่ชายแดน อี่ป้ออี่แม่เปรียบเหมือนผู้ตี้มีจะเอาเลี้ยงทหาร หื้อทหารมีพลังและสู้กับศัตรูตี้อยู่ตังหน้า ก็คืออย่างศรัทธาญาติโยม กับศัตรูของศาสนา พระพุทธศาสนาก็คือหมู่เนี้ยตี้อยู่นอกเนี่ย อาตมาภาพก็เป๋นแนวหน้าบุกไปติ๊กๆ อะ โยมสมพร รัตนัง พร้อมกับเจ๊มวยอะ เปิ้นก็พร้อมกับเพื่อนๆ เนี่ยได้ถวายน้ำ น้ำคือพลัง น้ำคือน้ำจิตน้ำใจ๋ ตานน้ำเนี่ยปันได้เป๋นเศรษฐีเน้อ เจ๊มวยเน้อ 150 แหกกั๋นนักนะเน้อ แต่วันนี้บ่ได้อยู่เน้อ ภาคเจ๊านี่จะไปศูนย์ปฏิบัติธรรมดอยหล่อ เปิ้นจะตัดผมละอ่อน อาตมาภาพในนามของคณะสงฆ์ ในนามของเจ้าคณะตำบล ก็จะนำ อสม. ในตำบลสันติสุขเนี่ย ศรัทธาญาติโยมไปร่วมกิจกรรมของศูนย์ปฏิบัติธรรม เพราะอยู่ในเขตกั๋นเนี่ย ศรัทธาญาติโยม เอ๊ะ แต่ก่อนต้านพระครูยังบ่ไป ก็บ่ได้เนี่ย เปิ้นหื้อเฮาเป๋นพระเอกแล้วเหรอ เฮาก็เตะแสดงเต๋มตี้ก่ะ ศรัทธาญาติโยม เปิ้นเขียนเป๋นหื้อเฮาเป๋นพระเอกแล้วเหรอ เนาะ ศรัทธาว่าจะได้เหรอ บ่ได้เป๋นพระเอกก็ต้องต๋ามท้องเรื่องก่ะ เฮาก็เดินหน้าต่อไป จะได้เต้าใดก็อยู่ตี้อี่ป้ออี่แม่เนี่ยหื้อก๋ำลังใจ๋ เนี่ย อู้ไปนอกเรื่องแหม ศรัทธาญาติโยม ว่าความโลภเนี่ยแบกไว้บนบ่าขวา ความโกรธแบกไว้บนไหล่ซ้าย บ่าซ้าย ความหลงแบกไว้บนหัวของเฮา ทุกคนน่ะบ่ยอมโยนขว้าง เพราะคิดว่าเป๋นหีบสมบัติของเฮา เนี่ย แต่โยมสมพร เจ๊มวย เพื่อนๆ นี่ โอ้ ทิ้งขว้างหมด ตี้ต้านผู้ฟังตี้สละปัจจัยหื้ออาตมาภาพนะ คนเล็กคนน้อยน่ะ อันนี้โยนขว้างละ เอ้า เอาไป เอาสิ่งบ่ดีบ่ดีออกจากตั๋วเฮา สิ่งบ่ดีบ่ดีจะออกตั๋วเฮาเนี่ย ใผจะออกได้ ก็คือใจ๋เฮาเนี่ย ศรัทธาญาติโยม ตั๋วปัญญาเนี่ย ศรัทธาญาติโยม ตี้จะหยิบออกจากตั๋วของเฮา คนเฮาเกิดมาในโลกเนี่ย มีกู้คนน่ะ ศรัทธาญาติโยม อย่างอาตมาภาพว่านั่นน่ะ เฮาเปรียบเหมือนรถยนต์น่ะ เฮาเปรียบเหมือนรถ ใจ๋เฮาเปรียบเหมือนคนขับ ขับไป จะขับไปทิศทางใดได้ก่ะ รถยนต์เปิ้นยังมีเบรกเนาะ รถถีบเปิ้นยังมีตี้ห้ามไว้ บ่หื้อล้อมันลื่นถลายไป อันเนี้ยนะ ศรัทธาญาติโยม อี่ป้ออี่แม่ เนี่ย คนเฮาเนี่ยมีอยู่สามแบบในตี้เฮาเกิดมาโลกนี้นะ ศรัทธาญาติโยม อนุโมทนาโยมกัญญา ธิองค์คำ และแม่จันเพ็ญ คำโพธา นี่แม่เน้อ โยมเน้อ และแม่นงรัก พิทองจา คนเฮาเนี่ย ต้านตังหลายมีอยู่สามแบบ นึ่ง ลงมือทำเอง สอง กำกับดูแล สี่ อยู่บ่ดาย คนเฮามีสามแบบตี้เกิดมาในโลกมนุษย์เนี่ย ศรัทธาญาติโยม สามแบบมีอย่างพ่อง ลงมือทำเอง ศรัทธาญาติโยม คนตี้ลงมือทำเองน่ะ งานน่ะมันย่อมสำเร็จนะ งานมันย่อมสำเร็จ อย่างอาตมาภาพประเด็นนะ อ๋อ เปิ้นหื้อหลวงป้อต้านพระครูสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ ต้านพระครูรองเจ้าคณะอำเภอดอยหล่อ ต้านพระครูอภิวัฒนวิกรม เหรอ ต้านพระครูลองมาทำไหม ถ้าเฮากึ๊ดว่ามันบ่ได้ไหนนะ โอ้ คำว่าบ่ได้มันนักแก่นะ ลองทำเนี่ย ลงมือทำเอง คนใดตี้ลงมือทำเองเนี่ย ก๋านเอง ไปก๊าขายเองเนี่ย จะฮู้เน่อ ศรัทธาญาติโยม เฮาบ่รอโชควาสนา เฮาทำไปก่อน แล้วมันก็ตึงติดต๋ามมา อย่างอาตมาภาพทำไปแล้ว ก็หลวงป้อต้านพระครูสาธุกิจจานันท์ยังอู้เปิ้นก้องใจ๋ ก้องในหูอาตมาภาพตะวานี่ ตะวาเมื่อค่ำ อาตมาภาพไปพบปะหลวงป้อต้านพระครูสาธุกิจจานันท์ เปิ้นก็อู้จ๋าหื้ออาตมาภาพว่า ปาตะวานี่ได้แหมต๋ำแหน่งแล้ว ศรัทธาญาติโยม ได้แหมต๋ำแหน่งแล้ว เปิ้นทาบทามหื้อเป๋นแหมต๋ำแหน่งวะ ต๋ำแหน่งอะ เปิ้นก็ว่า โอ้ ท่านพระครูต้องทำได้กับ โอ้ เนาะ เฮาก็คนตี้อัน มีคนอู้ม่วนจ๋าหวานใส่เฮา เฮาก็บุญแล้วกะ เอ้า สู้ก็สู้เว้ย เนี่ย เปิ้นหื้อต๋ำแหน่งนะ ศรัทธาญาติโยม ปะโถ นี่นักเน่อ ปี๋นี้ได้นักขนาด เริ่มต้นวันตี้ 1 มกราเนี่ย ศรัทธาญาติโยม ได้นักขนาด ได้อย่างนัก ศรัทธาญาติโยม เปิ้นหื้อต๋ำแหน่งนัก จะโละเข้ามาก็ได้เป๋นรักษาก๋านเนี่ย อยู่มาเหมือนก็ได้เป๋นเจ้าคณะต๋ำบล เอาเข้าแล้วเปิ้นหื้อ บ่าเดี่ยวนี้เปิ้นหื้อบ่อั้นเนาะ บ่เอาก็บ่ได้ ศรัทธาญาติโยม นั่นก็ลงน้ำไปแล้วเนี่ย อยู่ก๋างน้ำไปแล้ว ศรัทธาญาติโยม จะว่ายมาตะเพก็อิดจะปอย ก็เลยว่ายไปตางหน้า มันข้ามตะฝั่งไปอะ ศรัทธาญาติโยม อาตมาภาพก็ได้รับก๋ำลังใจ๋จากญาติโยมต้านผู้ฟังอาตมาภาพนี่แหละ โดยเฉพาะศรัทธาวัดหนองเหียง ศรัทธาญาติโยม ป้อออกแม่ออกศรัทธาวัดหนองเหียง บ้านสันติสุข หื้อก๋านสนับสนุนอาตมาภาพเถิงจะไปทำงานได้ และโยมหลายคนตี้ติดต๋ามต๋ามตวย แม่จันทร์เพ็ญ คำโพธา แม่สวรักษ์ก็ดี แม่สีทอนก็ดี แม่จงดีก็ดี ตี้อยู่ฝางปู๊น ตี้อยู่ตางสายฝางเป๋นสะพานบุญหื้อ ป้อบุญธรรมเขาก็ดีอะ แม่นิดเขาก็ดี แม่เทียมจันทร์เขาก็ดี โยมสมพรรัตนาก็ดีอะ ตี้เปิ้นจะจ้วยอาตมาภาพ เอาน้ำมาถวายในงานนี่นะ เจ๊มวยเขาอะ ศรัทธาญาติโยม โอ้ เปิ้นอันนี้ เขาจ้วยกั๋นคนน้อยคนน้อย ศรัทธาญาติโยม ตี้ไปจ้วยกับอาตมาภาพก็ตั้งใจ๋จะทำงานเติมแท่งพระพุทธศาสนาต่อไป เมื่อก่อนอาตมาภาพก็เป๋นผู้ติดต๋ามเนาะ บ่าเดี่ยวนี้เฮาเป๋นมาเป๋นผู้นำ มันเถิงเวลาตี้เฮาจะเป๋นผู้นำ เพราะว่าหมู่นั้นเปิ้นก็ปลดเกษียณไปอะ ศรัทธาญาติโยม อาตมาภาพก็ได้ก๋ำลังใจ๋จากศรัทธาญาติโยม อั้นอู้ไปตะปู๊นมา และกำกับดูแลเอง และมีเป๋นคน มีผู้กำกับดูแลแนะนำ แต่อาตมาภาพเนี่ย ศรัทธาญาติโยม โอ้ เป๋นตุ๊เจ้าต๋นนึ่งตี้ได้ฮับก๋านกำกับดูแล มีคนมาแนะนำ ศรัทธาญาติโยม เปิ้นแนะนำว่า หื้อไปอย่างอี้เน่อ หื้อไปอย่างอี้เน่อ อาตมาภาพน้อมฮับ แล้วอาตมาภาพก็นำไปปฏิบัติ ศรัทธาญาติโยม อย่างหลวงพ่อเจ้าคณะอำเภอเปิ้นแนะนำอย่างอี้ อาตมาภาพก็จะไปอย่างอั้นเนี่ย ก็ทำต๋ามตี้เปิ้นแนะนำอาตมาภาพ ตลอดเถิงครูบาอาจ๋ารย์ในต๋ำบลเปิ้นก็แนะนำ อาตมาภาพก็ปฏิบัติต๋ามครูบาอาจ๋ารย์ ตลอดเถิงปี้น้องคณะศรัทธาตี้เป๋นป้อเป๋นแม่อาตมาภาพ เป๋นปี้เป๋นเจื๊อ เปิ้นว่า โอ้ ต้านพระครูไปตางนี้ดีก้า อาตมาภาพก็ปฏิบัติต๋าม อันเนี้ยมันจะมีคนแนะนำเฮา เฮาก็มีความสุข ศรัทธาญาติโยม คนตี้ใจ๊ก๋านบ่ได้คือคนอย่างใด ศรัทธาญาติโยม คนอยู่บ่ดาย คนอยู่บ่ดาย บ่เยียะสักอย่าง ศรัทธาญาติโยม เปิ้นฮ้องไปประชุมก็บ่ไป นอนอยู่บ้านเปิ้นแอ้งแม้งอยู่ปู๊น เปิ้นไปพัฒนาก็บ่ไป เปิ้นไปงานบวชก็บ่ไป เนี่ย อยู่บ้านเปิ้นวิพากษ์วิจารณ์ ศรัทธาญาติโยมตังหลาย อยู่บ้านวิพากษ์วิจารณ์ โอ้ อันนี้ก็บ่ถูก อันนี้ก็บ่ถูก อ่ะ ตั๋วบ่าเยียะนี่กะ อาตมาภาพเกยได้ยินครูบาอาจ๋ารย์เปิ้นว่า อ่ะ คนคนนี้คือคนมนุษย์ขวางโลกนี่หรอ ญาติโยมตังหลายเนาะ ถ้าไปเฮาเอาไม้ไปขวางกัน มันไปบ่ได้ เฮาเอาไม้ยาวสักวา เฮาเตียวบ่ได้ มันจะต๋ำหั้นต๋ำนี่หรอ เพราะฉะนั้นเฮาก็ตัดเอาพวกประเภทนี้ออกไปเหีย ก็ศรัทธาญาติโยม คนตี้ว่าอยู่บ่ดายบ่ทำ และก็วิพากษ์วิจารณ์เนี่ย มันมีตั้งอดีต ครั้งอดีตไปแล้วนะ ใผศรัทธาญาติโยมตังหลาย ก็เตวทัตหั้นเนาะ พุทธเจ้าเฮาจะเยียะอะหยังเนี่ย จะทำอะหยัง เตวทัตไปขวางพระพุทธเจ้าเฮาหรอ ดีบ่ดีพระพุทธเจ้าเฮาไปบิณฑบาต อิจฉาเปิ้น ไปอยู่บนดอยปู๊น กิ้งบ่าหินกะลุ่มกะลุ่ม จะกิ้งบ่าหินจะฆ่าพระพุทธเจ้า บ่าหินนี่บ่ถูกสักกำหรอ ศรัทธาญาติโยม เออ ถูกกั๋นนะ บ่ได้ทับพระพุทธเจ้า แล้วแค่ไปทับหัวแม่ตี๋นบ่ดาย ศรัทธาญาติโยม เลือดออกหน้อยเดียว สุดท้ายคนตี้ลอบปงพระพุทธเจ้า ชีวิตพระพุทธเจ้ากิ้งบ่าหิน สุดท้ายก็โดนแผ่นดินสูบหรอ ศรัทธาญาติโยม แผ่นดินแยกออก สูบเอาเตวทัตตกนรกไปหลายสิบจ๊ะ ศรัทธาญาติโยม อันนี้แหละศรัทธาญาติโยม อาตมาภาพเลยมากึ๊ดว่า โอ้ คนอยู่บ่ดายมันบ่ดีแล้ว เพราะฉะนั้นอาตมาภาพอนุโมทนาขอบคุณศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ปี้น้องคณะศรัทธาต้านผู้ฟังของอาตมาภาพทุกท่านทุกคนนะ ตี้เป๋นคนตี้ว่าบ่ใจ้อยู่บ่ดาย จ้วยเติมจ้วยแท่งอาตมาภาพหลายคน ศรัทธาญาติโยม ครูบาอาจ๋ารย์หลายรูปหลายต๋น โยมสายฝน บุญยวง บุญกันทายวง ต้านพระทูลสุภโล ต้านหลวงปู่ครูบาอาจ๋ารย์ตี้ก็มาดูอาตมาภาพ แล้วก็ผมก็อนุโมทนานะครับเนอะ เนี่ย อู้เถิงมนุษย์คนเฮาเนี่ย ศรัทธาญาติโยม อู้ไปยาวไป ศรัทธาญาติโยม พอบ่ได้ตี 5 5 นาทีแล้ว อาตมาภาพจะอยู่กับอี่ป้ออี่แม่เนี่ย เถิง 6 โมงเมื่อเจ๊า วันพูกไปเป๋นวันพระวันศีล นี่บ่ใจ้วันพระวันศีล ถ้าเป๋นวันศีลเนี่ย อาตมาภาพก็จะลุก จะออกเจ๊าหน่อย วันนี้ก็จะเอาธรรมมาเตสน์หื้อนะ เรื่องว่าจาคานุสติกถา นึกเถิงเมื่อเฮาตานใจ๋บานก็ผ่องแผ้ว เนี่ย วันนี้จะเอาธรรมตี้ว่าจาคานุสติ อย่างโยมสมพร รัตนัง โยมเจ๊มวย กับแม่แก๊ดน้อย และโยมน้ำเพชรเขาเนี่ย ตี้จะเอาน้ำมาตานเถิง 150 แพ็คเนี่ย อันเนี้ย นึกเถิงจิตใจ๋เฮาก็เบิกบานเนาะ ศรัทธาญาติโยม เนี่ย โอ้ เปื้อเอาน้ำมาเนี่ย มันฮ้อนเนาะ ศรัทธาญาติโยม มันฮ้อน มันฮ้อน ศรัทธาญาติโยม อาตมาภาพเอามาแหม 100 อันนั้นก็ 100 กล่อง ใจ๊เป๋นแก้วเนี่ย น้ำ 100 กว่า 50 แพ็คนี่ ดีบ่ดีเถิงป้อเนิ่งงานโยมสมพร งานฉลองก๋านตั้งเจ้าคณะตำบล เมื่อวันตี้ 22 มิถุนา ตี้โยมสมพรจะมาเป๋นประธานหื้ออาตมาภาพกับโยมเจ๊มวยนะ และตลอดเถิงคลื่นสีขาวตี้จะมาเป๋นเจ้าภาพหื้อ บ่าเดี่ยวจะแควนหน่อย ศรัทธาญาติโยม ตี้จะฉลองก๋านตั้งนั่นนะ ตี้วันตี้ 22 มิถุนา ฉลองก๋านตั้งเจ้าอาวาสพร้อมกับพัด เจ้าคณะตำบลจันตี ตี้ฮับมาวันนั้นจะฉลองวันตี้ 22 นิมนต์ครูบาอาจ๋ารย์ 65 ต๋นก่อน ศรัทธาญาติโยม โดยมีโยมสมพร รัตนัง บ้านป่าเหมือด และโยมป้า โยมเจ๊มวย กาดแม่แก๊ดน้อย และตลอดเถิงศรัทธาคลื่นสีขาว ผู้ฟังรายก๋านวันติ๊ดอาตมาภาพเนี่ย จะมาเป๋นเจ้าภาพร่วมกั๋น เขาจะจัดงานวันค่ำเลยเน่อ โยมสมพรเน่อ โยมสมพรมาเป๋นประธานหื้ออาตมาภาพก็ดี จะน้ำนี่ดีบ่ดีเถิงปู๊นเน่อ จะทยอยใจ๊เนาะ อาตมาภาพก็จะเซาะแหม เปิ้นจะมาเป๋นประธานหื้อ อาตมาภาพก็ขอบคุณศรัทธาญาติโยมในบ้านหนองเหียนนี่ เปิ้นฮับสั่งหื้ออาตมาภาพ ศรัทธาญาติโยม โอ้ เขาก็จัดแต๊นะ เขาดีใจ๋แล้ว โอ้ ความดีใจ๋ของศรัทธา ป้อออกศรัทธาเนี่ย มันมีพลังนะ ศรัทธาญาติโยม อาตมาภาพก็เลยมีพลังไปตวยเปิ้นเนี่ยนะ ก็เหมือนว่าชาร์จแบตมันก็แฮงขึ้นหน่อยเองอะ บ่าเดี่ยวศรัทธาญาติโยมมาจ้วยชาร์จแบตหื้ออาตมา อาตมาก็ปุ้งขึ้นแบบหน่อย ไฟทีแรกไฟมันวอดแล้วนะ ศรัทธาญาติโยม ญาติโยมก็ชาร์จแบตหื้ออาตมาภาพ ไฟมันก็ปุ้งขึ้น แฮงขึ้นหน่อยเองอะ เหมือนกับว่าเอาน้ำมันเข้าใส่มันก็ปุ้งไปหน่อย ถ้าบ่มีไผหนุนเนี่ย ศรัทธาญาติโยม พลังแฮงของอาตมาภาพมันก็ลดลง เพราะฉะนั้นศรัทธาญาติโยม อาตมาภาพอนุโมทนาศรัทธาสาธุตวยเน่อ เวลาตี 5 ละ ศรัทธาญาติโยมก็ได้จะเตสน์ธรรม ธรรมมันยาว ศรัทธาญาติโยม แต่ธรรมก็นึกเถิงว่าจาคานุสติกถา นึกของตานตี้เฮาตานไป บางคนก็ฮับผ้าหื้ออาตมาภาพ บางคนก็ฮับของกิ๋นหื้อเลี้ยงพระน้อย บางคนก็เลี้ยงเพล เนี่ย ศรัทธาญาติโยม เพราะว่าอาตมาภาพถึงบอกว่า ตำบลสันติสุขมีเก้าหมู่บ้าน มีเก้าหมู่บ้าน มีประชากรเนี่ยประมาณ 3,000 เกือบ 4,000 แต่ตำบลตี้น้อยนะ ศรัทธาญาติโยม มีเก้าหมู่บ้านนั้นนะ แต่ตำบลอื่นเนี่ยเปิ้นมี 10 ป๋าย 20 ป๋าย ตำบลดอยหล่อนั้นนัก มีเป๋น 30 ป๋ายพุ้น ศรัทธาญาติโยม ถ้าเฮาบิณฑบาตมาก็แล้วแต่ตี้ อันนี้ได้เจ๊าละวันละวันอะ แล้วอาตมาภาพก็ถ้าละอ่อนมาบวชแล้วก็จะใส่ซองเวลาออก เวลาสึกวันตี้ 12 อะ ทูนนึ่ง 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 ทูน สมมุติว่าเฮาว่า 500 ถ้ามี 30 ต๋น ศรัทธาญาติโยมบวกคูณเลย บ่ต่ำ 500 ศรัทธาญาติโยม เฮาก็ต้องเหมือนว่าอาจจะ 500 บาทเนี่ยอาจจะบ่ได้เป๋นอะหยังนัก ก็แค่เป๋นขนมละอ่อนไปแอ่วปี๋ใหม่ก็ได้ เนาะ ศรัทธาญาติโยม หรือว่าเป๋นก้าน้ำมันรถ อี่ป้ออี่แม่ตี้ไปฮับลูกหลานเปิ้นก็ได้ อ้อ เนี่ย 500 ก็เป๋นสินน้ำใจ๋จากอาตมาภาพ พระครูวรธรรมนาถ เจ้าคณะตำบลสันติสุข พร้อมด้วยคณะสงฆ์ตี้มีเจตนาในนี้ และอี่ป้ออี่แม่ตี้บริจาค อาตมาภาพก็จะไปเติมกั๋น 30 ปายต๋น ศรัทธาญาติโยม และก็พระปี้เลี้ยงประมาณ 15 เฮาก็ต้องใส่ซองตี้มาอยู่ตวยกั๋น ศรัทธาญาติโยมเนาะ ศรัทธาญาติโยม วันนี้อู้จ๋ากับศรัทธาญาติโยมเรื่องกับคนแบกหินมาแล้ว ศรัทธาญาติโยม แล้วจะเอาธรรมะแหมอันนึ่งมาอู้มาจ๋าหื้ออี่ป้ออี่แม่ เฮายังบ่เปิดสายเตื้อ โทรศัพท์ตี้เฮาเปิดสายไปหน่อยบ่ฮู้ ได้เซาะหาอยู่ แต่บ่เปิดด้วยนะ ห้ามโทรเน่อ ถ้าใผโทรเนี่ยโขดแต๊ๆ นะ มันจะดับนะ ศรัทธาญาติโยม โยมสมพรนะ ว่าจะมาบอกเบอร์เปิ้นกับต้านพระครูไอ้หรอ เออ บ่ใจ้ บอกเบอร์นะ แล้วเขา เปิ้นบอกว่าขอเบอร์หน่อย อาตมาก็พลาด ก็หื้อ หันมีหน้าหู ศรัทธาญาติโยมก็ได้เซาะหาอยู่ ก็เดี๋ยวก่อนศรัทธาหื้อโทรมา มันมีต๋ำเนี้ย อาตมาภาพเพราะว่าต๋ำเนี้ย เซาะหาปะเตื้อ เนี่ย คนเฒ่า ศรัทธาญาติโยมเนาะ ก็ไว้นี่แต่ เอ้ยหนอ ศรัทธาได้ละ เนี่ย ได้ละ มีนี่ละ มีนี่ละ แต่บ่โทรเตื้อเน่อ วันนี้ศรัทธาญาติโยมจะอู้เผื่อหื้อศรัทธาญาติโยม จะเอาหลักก๋านเป๋นผู้นำ เนี่ย เออ ต้านพระครู อย่าเอาหลักก๋านเป๋นผู้นำ ก็เฮาเป๋นผู้นำกับกู้คนนะ นำครอบครัว นำครอบครัว นำหั้นนำนี่อ่ะ ถ้าเป๋นละอ่อนก็เป๋นหัวหน้านักเรียนเนี่ย หลักของผู้นำนั้นเปิ้นบอกว่าบ้านบ่มีฝา บ้านบ่มีฝา จ๊างบ่มีงา น้ำมีคลอง น้ำมีน้ำเหมืองนะ ศรัทธาญาติโยม เมืองบ่มีเจ้า เนี่ย กำโบราณเปิ้นว่า นี่หลักของผู้นำ บ้านบ่มีฝา นั่นคืออย่าศรัทธาญาติโยมหลับต๋านึกตวยอาตมาภาพ บ้านตี้บ่มีฝา มันมีแต่หลังคา แล้วเฮานอนน่ะ ศรัทธาญาติโยม ถ้าหน้าฮ้อนนี่ม่วนก่ะ แต่หน้าหนาวมันจะม่วนบ่ ถ้าหน้าฝนมันจะม่วน บ้านมีฝามันก็มันจะมาถอกมานี้ตั๋วเฮาหมดเลยก่ะ ศรัทธาญาติโยม แต่ในพระพุทธศาสนาเปิ้นก็บอกว่าคนน่ะมีสังคหวัตถุสี่ เนี่ย สังคหวัตถุสี่มีอย่างตาน ปิยวาจา อัตถจริยา สมานัตตา เนี่ย บ้านบ่มีฝา ถ้าอู้ไปตางธรรมะก็จะเป๋นสังคหวัตถุสี่ นึ่ง ตาน ก็อย่างอี่ป้ออี่แม่ได้ตานฮ่วมกับอาตมาภาพเนี่ย ตานเนี่ย ตานภาคฤดูร้อนนี่ก็ดี ตานงานฉลองก๋านตั้งอาตมาภาพก็ดี วันตี้ 22 มิถุนา เดือน 9 แฮม 1 ค่ำ วันฉลอง ศรัทธาญาติโยม เอาเดือน 9 แฮม 1 ค่ำ ฮู้สึกว่าจะเป๋นวันติ๊ดว่าวันเสาร์ อาตมาภาพจ๋ำบ่ได้ ก็ต๋ามอี่ป้ออี่แม่ว่าง ต๋ามศรัทธาตี้เปิ้นฮู้จักอาตมาว่า โอ้ ขอเป๋นวันนี้เน่อ อาตมาภาพก็ตวยเปิ้นไป เพราะอาศัยกั๋น อาศัยนะ เปิ้นเปิ้งปาอาศัยซึ่งกั๋นและกั๋น ศรัทธาญาติโยม ก็คือว่าเฮาจะต้องมีก๋านตาน อย่างอี่ป้ออี่แม่ตานน้ำก็ดี ตานผ้าก็ดี ตานผ้าขาวก็ดี ตานดอกตานไม้ก็ดี อันนี้ก็เป๋นบุญเป๋นกุศลกับตั๋วเฮาเหมือนกั๋น ปิยวาจา ศรัทธาญาติโยม ก๋านตี้เฮาจะอยู่กับคนหลายก็ดี ครูบาอาจ๋ารย์เปิ้นสอนอาตมาภาพว่ากะ อยู่กั๋นหลายคนเนี่ย อยู่กับมิตรหื้อระวังวาจ๋า ถ้าอยู่กับคนหลาย ถ้าอยู่คนเดียวหื้อระวังความกึ๊ด อยู่คนเดียวมันสมองมันฟุ้งซ่านกึ๊ดไปเลยแล้ว ศรัทธาญาติโยม โอ้ เป๋นตี๋นเป๋นมือหมดเนาะ เอา เก็บไว้ก่อน มัดไว้ก่อน แล้วต้านพระครูอภิวัฒน์จะด่าหมด อยู่กับมิตรหื้อระวังวาจ๋า ก็คือกำอู้กำจ๋าของเฮา ศรัทธาญาติโยม บางคนมันทะนงตั๋วว่า โอ้ กูนี่ถูกแล้วเนี่ย กูอู้ถูก กูบ่กั๋วใผ กูบ่กั๋วใผสักคนเนี่ย ศรัทธาญาติโยม จ๊างเนี่ย อี่ป้ออี่แม่น่ะกึ๊ดนะว่าจ๊างนี่นะ มันยังต๋ายเพราะความบ่กั๋วคน ศรัทธาญาติโยม จ๊าง อาตมาภาพมีเรื่องเล่าหื้อศรัทธาญาติโยมฟัง จ๊างนี่นะ เป๋นสัตว์ตี้ใหญ่นะ มันบ่กั๋วคน มันบ่กั๋วสักอย่าง มีก๋า มีนก ศรัทธาญาติโยมตังหลาย มีแมลงวัน มีกบ มีก๋า เป๋นเปื้อนกั๋น ศรัทธาญาติโยม อยู่ตวยกั๋น กบ ก๋า นกเนี่ย เป๋นเปื้อนฮักกั๋น แล้วก็อยู่ตวยจ๊างนี่แหละ แต่มาอยู่ไปวันนึ่ง ศรัทธาญาติโยม จ๊างปู๋ตั๋วเนี้ยนะ จะไปซื้อหน้าน่ะ แต่บนต้นไม้ง่าไม้น่ะ ก็มีฮังนกอยู่หั้นฮังนึ่ง เอ๊ะ ด้วยความเป๋นห่วงลูกนกน้อยอยู่บนต้นไม้ เจ้านกก็เลยไปบอก ป้อจ๊าง ป้อจ๊างมาตางนี้ ป้อจ๊างแหละมาตางนี้หน่อยนึ่ง เพราะลูกข้าอยู่บน กั๋วมันไปหนีกั๋นเนี่ย ศรัทธาญาติโยม กั๋วมันไปเดือดร้อน กั๋วมันไปถูกทิ่มแทงลูกของ ด้วยความฮัก ศรัทธาญาติโยมตังหลาย ด้วยความฮัก ศรัทธาญาติโยม จ๊างเนี่ยมันถือว่ามันใหญ่อะ ศรัทธาญาติโยม กูบ่ฟัง กูเป๋นเจ้าป่าอะ มุ่งทะลุเอาความโมโหโทโส เตียวไปซื่อตี้นกบอกหั้นนะ ตี้มันจะแหละมันบ่แหละ ศรัทธาญาติโยม เอางวงเนี่ยขึ้นไปบนตี้ง่าไม้ปู้น เอาหางนกมา เอาลูกนกมา นึกว่าจะเอาลงมาดีๆ ศรัทธาญาติโยม ก๋ามลูกนกฟาดติดดินนะ โบ๊ะ ศรัทธาญาติโยม แม่นกหันอย่างอั้น โอ้ เกิดความอินดูจะจ้วยก็บ่ได้ เพราะตั๋วเป๋นลูกนกมันน้อยกว่าจ๊าง จ๊างมาซ้ำใจ๋กั๋นเนาะ คึกคะนองกับตี๋นย่ำลูกนกต๋าย กำตี๋นจ๊างหั้น ศรัทธาญาติโยม เอ้า ด้วยความฮัก ศรัทธาญาติโยม ความแค้นก็มีในใจ๋ แม่นกก็เลยบินไปหาก๋า แม่นกก็บินไปหาก๋า ไปเล่าหื้อก๋าฟัง ก๋าก็บอกสอนแม่นกว่า โอ้ มันเป๋นเรื่องธรรมดา อนิจจัง ทุกขัง อนัตตา เป๋นเรื่องธรรมดา เมื่อมีเกิดมีเจ็บและก็มีต๋ายเป๋นเรื่องธรรมดา อู้หื้อแม่นกฟัง แต่ก๋าก็ว่า โอ้ อันนี้ลูกนกเนี่ยมันบ่ใจ้ต๋ายธรรมดา ต๋ายด้วยพญาจ๊างเนาะ ด้วยความกึ๊ดว่าตั๋วเป๋นใหญ่ บ่กึ๊ดว่าเป๋นหมู่เป๋นเจ้าจุมเดียวกั๋น อยู่ในป่าเดียวกั๋นเนี่ย ก็เลยแม่ก๋าก็เลยบอกว่า แม่นก ไปฮ้องก๋า ไปฮ้องอันนี้มาปะ ฮ้องแมงงูนมาปะ พญาแมงงูนมาปะ ไปฮ้องกบมาปะ มาประชุมกั๋น สี่สหายมาประชุมกั๋น อี่ป้ออี่แม่ โอ้ ประชุมกั๋นหรอก ตกลงกั๋นเลยวางแผนกั๋น เฮาจะฆ่าละจ๊างตั๋วเนี่ย มันอวดใหญ่แล้วไป ก็มาปรึกษาหาวางแผนกั๋น ศรัทธาญาติโยม ก๋าก็เลยวางแผนหื้อเรียบร้อย บอกหน้าตี้เป๋นอย่างเป๋นอย่างเรียบร้อย ศรัทธาญาติโยม เออ กบมีหน้าตี้อี้เน่อ พญาแมงงูนมีหน้าตี้เน่อ เห่ามีหน้าตี้อี้เน่อ นกมีหน้าตี้อี้เน่อ เอกอะ ศรัทธาญาติโยมวางแผนกั๋นแล้ว แล้วไปเฝ้าผ่อจ๊าง ต้านตังหลาย โอกาสมาเถิงแล้ว โอกาสมาเถิงขนาดนั้น ก๋าก็ได้โอกาสก็บินลุกไหนมา โอ้โห ชาดเลยเหรอ ผ่อเหมือนเครื่องบินเนี่ย ปุ้งเข้าใส่หน้าฮะกะ สับแก่นต๋าจ๊างตึงสองเบื้อง ศรัทธาญาติโยม โอ้ จ๊างก็ฮับทุกข์ทรมานแล้วกะ ศรัทธาญาติโยม บ่ฮู้ปะตะตะ ตังเหนือตังใต้มืดหมดอะ ต๋ามันบอดอะ เนี่ย อี่ป้ออี่แม่ พญาแมงงูนนั่นน่ะ แมงงูนหัวเขียวเนี่ย ได้โอกาสก็บินลุกนะ ปะชาด ไปไขขานอยู่ในกะต๋าฮะกะ ไขขานอยู่ในกะต๋า เอ้า มึนเข้า มึนเข้า ต๋าก็เริ่มบอดไปติ๊กติ๊ก ศรัทธาญาติโยม แต่ก่อนนี้จ๊างเตียวไปได้ทั่วป่า น้ำมีตี้ไหนฮู้ตี้ บ่อน้ำไหนฮู้ตี้หมดอะ เอาเข้า มึนเข้า มึนเข้า ศรัทธาญาติโยมตังหลาย จ๊างบ่มีใผเอาหยังมาหื้ออะ เพราะบ่มีเมตต๋า ศรัทธาญาติโยมเนี่ย เพราะมีเมตต๋าก็คือน้ำมีคลอง มันมีความเมตต๋าจากคนอื่น ใจ๊วาจา ใจ๊ก๋ำลัง ค่ำหมู่นั้นเขา ใผเลยไปจ้วยมัน เกิดใค่อยากกิ๋นน้ำ หิวน้ำขึ้นมาก็ โอ้ย กบได้โอกาสอะ หลอกจ๊าง ศรัทธาญาติ เอาเลยอะ กบหลอกจ๊างนะ ดอกกบตั๋วน้อยๆ ศรัทธาญาติโยม ทำเสียงว่า เสียงเหมือนฝนตก และก็ทำสัญญาณว่า ฮ้องอบ อบ อบ กบอะ จุจ๊าง จ๊างเข้าใจ๋นะจ๊ะ โอ้ ฝนตก คงจะมีหนองน้ำ ก็ใค่อยากกิ๋นน้ำ ก็เตียวตวยเสียงกบนะไป กบก็จุไปติ๊กๆ ศรัทธาญาติโยม กบก็ใจ๊ปัญญา โอ้ กูจะปาไปตางใด ก็ใจ๊ไป ใจ๊ไป ไปหันเหวหั้นกะ หันโม่งหันเหวหั้น ศรัทธาญาติโยม จุจ๊างตกอยู่ในเหวหั้น จ๊างก็ต๋ายด้วยความประมาทพลาดพลั้ง ศรัทธาญาติโยมนะ เฮาจะว่าเฮาใหญ่นะ เตี้ยอาตมาภาพว่า อยู่กับมิตรหื้อระวังวาจ๋า อยู่คนเดียวหื้อระวังความคิดเนี่ย เนี่ย ศรัทธาญาติโยม เตี้ยอาตมาว่าบ้านมีฝาเนี่ย มันมีฝาก็เปรียบมันตังธรรมะ ก็คือสังคหะวัตถุสี่ ก็คือมีก๋านตาน ปิยวาจ๋าเนี่ย เฮาต้องอู้ม่วนจ๋าหวานซึ่งกั๋นและกั๋น อยู่กับคน อัตถจริยาคือก๋านสงเคราะห์ ศรัทธาญาติโยม อย่างอี่ป้ออี่แม่สงเคราะห์อาตมาภาพ มีก๋านมีงานอย่างโยมสมพร รัตนัง แม่เจ๊มวยเขาเนี่ย โยมน้ำเพชรเขาอะ ตี้ปรึกษาหารือ โอ้ เปิ้นจะบวชตี้วัดหนองเฮียงอะ ปากั๋นขนน้ำมาหื้ออาตมา ยังบ่ได้ขนเตื้อนะ ศรัทธาญาติโยม เปิ้นยังบ่เอามาเตื้อ แต่อาตมาภาพได้แล้ว ดีใจ๋ บ่ต้องไปเป๋นตุ๊กข์กั๋น หนองเฮียง ศรัทธาญาติโยม เปิ้นบ่กิ๋นกั๋นนะ น้ำก๊อกอะ แท้งก็มีหน้าวัด เขาบ่กิ๋นกั๋น เขาหื้อไปซื้อติ๊กๆ เลยอะ เนี่ย มันบ่เหมือนกั๋นแต่ก่อน แต่ก่อนนี่น้ำ โอ้โห น้ำวัดใดน่าสบายละ น้ำอาตมาภาพนักกับน้ำก๊อกเขาบ่กิ๋น เปิดน้ำเขาก็บ่กิ๋น เขากิ๋นน้ำขวดเปิ้นไปเดียว แม้แต่เณรยังกิ๋นน้ำขวด ศรัทธาญาติโยม ก่อนอาตมาภาพมาอยู่ตี้นี่กิ๋นน้ำกอง อี่ป้ออี่แม่หลับต๋านึกต๋าขึ้น มันบ่ใจ้มีเป๋นขวดเป๋นวีอี้หรอ เอาใส่ถัง เอาใส่ปิ๊บ อี่ป้ออี่แม่กึ๊ดนะ เป๋นฮูเอาปิ๊บ เป๋นฮู เป๋นฮู เอาขี้ทรายเข้าใส่ เอาถ่านเข้าใส่อะ เฮาเอาน้ำตักน้ำใส่ปิ๊บ แล้วก็เอาตวง เอาน้ำพุตวงตะปื๊นน่ะ ตี้เฮาเอาไปกิ๋นกั๋นน่ะเนาะ แล้วเฮาก็มากิ๋น ก็บ่ได้บ่เอาแล้ว ถ้าเฮาว่ายังเปิ้นยังบ่กิ๋น น้ำเป๋นขี้เมี่ยงเนี่ย เปิ้นว่าอี้ ต้องมีเครื่องไอ้หุฆ่าเชื้อโรคอี้สะปะสะปัน มันก็เลยเป๋นไปอี้นะ เพราะฉะนั้นว่า สมณัตตาคือก๋านสงเคราะห์ อัตถจริยาคือก๋านสงเคราะห์ซึ่งกั๋นและกั๋น ศรัทธาญาติโยม อาตมาสงเคราะห์ญาติโยม ญาติโยมสงเคราะห์อาตมาภาพ คือก๋านสงเคราะห์ศรัทธาญาติโยม หมู่เฮาต้านหลาย สมณัตตาคือ และแหมอันนึ่งนั้นก็คือ สมณัตตาคือก๋านเป๋นผู้สม่ำเสมอ เฮาเป๋นก๋านสม่ำเสมอไปมาหาสู่กั๋นเนี่ย ศรัทธาญาติโยม อย่างอาตมาภาพยังอยู่กับหมู่ อสม เนี่ย อยู่กับเทศบาลเนี่ย อาตมาภาพไปแบบสม่ำเสมอ จะบ่ขาดกั๋น ถ้าเฮาปะกั๋น เฮาอู้เฮาจ๋ากั๋น จะเป๋นก๋านใก้ชิดกั๋น และก๋านทำงานเฮาก็จะดีขึ้น เนาะ ศรัทธาญาติโยม อันนี้ว่าหลักธรรมตี้เอามาอู้มาจ๋าหื้อศรัทธา อย่างจ๊างบ่มีงักก็คือคนเฮาขาดความฮู้อะ ศรัทธา เฮายังบ่เป๋นผู้นำก็ตึงบ่ได้ ฮู้ตังใด ฮู้ตึงตังโลกและตังธรรม ตังโลกเปิ้นเป๋นจาใด ตังธรรมเปิ้นเป๋นจาใด เอามาจ้วยกั๋น น้ำบ่ข้องก็คือคนตี้ขาดเมตต๋า พรหมวิหารตังสี่ เมตต๋า กรุณา มุทิตา อุเบกขา เมืองมีเจ้าคือเฮาขาดเป๋นภาวะผู้นำ ศรัทธาญาติโยม เอ้า ศรัทธาญาติโยม ถ้าจะอู้เมินก็เมินแต๊เน่อ อาตมาภาพบ่มีก๋านโฆษณานะ อี่ป้ออี่แม่ วันนี้ โอกาสนี้อาตมาภาพวันนี้บ่มีก๋านโฆษณา อาจจะเอาธรรมมาเตสน์แล้วเน่อ จื้อว่า นา จาคะนุสติกถา นึกถึงของกิ๋นของตาน ใจ๋บานผ่องแผ้ว เอ้า ตั้งอกตั้งใจ๋สำหรับรับฟังต่อไปเน่อ ศรัทธาญาติโยมเนาะ เอาเลยเน่อ ฟังธรรมเน่อ ไหว้ ไหว้ธรรมเน่อ เอา โยมสมพรไหว้ธรรมเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จังกานุสติกาวิตตาปาติสัตตะโวตุดาสะโพธิสัตว์ตังหลายตังญิงจายตัดแล้วแถวเต้าตากั๋นนะ ฟังธรรมตังศรัทธาวิทยุ มีใจ๋ผ่องแผ้วเจยบาน สละกั๋นสละงานตังบ้านตังจอง บ่ขี้คร้านฟังธรรม ฟังแล้วก็ปากั๋นนะ จดจ๋ำจื้อไว้จักเป๋นแม่ข้าเป๋นไม้แค่ไต้สองตัง เกิดปัญญาฮู้แจ้งแจ่มแจ้ง ฮู้ฮักแรงแห่งข้อธรรม จักได้จินำไปหน้าแลนา จักขานุสติกั๋นดำริ กึ๊ดเถิงใจ๋ล้ำเปิง ก๋านบริจาคเตตาน สละตัดก๋านความก๋านบริจาคเตตาน สุขใจ๋บานเมื่อเฮาได้หื้อ บ่ได้กิ๋นแหนงแข้งใจ๋ สร้างบุญกุศล และแป๋นต้านตังหลายได้สร้างโบสถ์วิหาร ศาลากำแปง อานิสงส์แห่งอกุศลมากกว้าง สละสิ่งของก๋านทำบุญก่อสร้างเปิ้น มันบ่ว่างวางและสูญหาย บ่ราคาแก่แก่ใส่ บ่หายไปต๋ามภูมิญา จักเป๋นเกินก๋ายสวรรค์ก๋ายขึ้นจั๊นฟ้า เมื่อไปโดนจีวิตก็ บ่ดับสูญมูลเต้าแลนา ต้านตังหลาย ปุทธเจ้า ได้กล่าวก๋านตังตานมีสามประก๋าน จักว่าเป๋นข้อ เป๋นข้อหื้อย่อ หื้อต้านตังหลาย บุญกิริยาวัตถุตานะหมายบุญสำเร็จ ได้ก๋านหื้อตานมีสามประก๋าน จักแบ่งไว้บุญจักได้นักน้อยสันใด อยู่ตี้ปัจจัยของตานแต่งไว้ วัตถุตานสำราญของสงฆ์ใจ๊เป๋นของหาได้นำมาโดยบริสุทธิ์ แสวงแสหาและจีวาสุบ่ผิดศีลนา บ่ได้ไปโกดและไปโกง ทำบาปหยาบจ๊าไป บ่ได้ไปปูนมา ตานบริสุทธิ์ บ่เศร้าหมองเหงา บุญจุมเจ้า และจาตินี้ และจาติหน้า และหน้า สอง มีเจตนามั่นนา เจื้อว่าจะบาปก็ทำบุญก็ได้บุญ เจื้อว่าทำบาปก็ได้บาป อันนี้แหละศรัทธา เฮาก็ปากั๋นหาบก่อนกั๋นไป เจื้อกำสอนปุทธเจ้าแก่กล้า ปุพพเจตนา ศรัทธาเริ่มเจื้อมั่น บุญเจตนากำลังหื้อตานนานา มีสุมาณาจิตใจ๋ผ่องแผ้ว อปราเจตนา บ่หื้อตาน หื้อตานแล้วก็บ่คลาดแคล้ว อินแหน่งใจ๋นึกของตานยามใด ก็มีจิตใจ๋ผ่องแผ้ว ปฏิการับตาน และมีศีลบ่เมียวเมียวทินแปดเปื้อน และนาศรัทธาต้านตังหลาย บ่กั๋วได้เสี้ยงทรัพย์สินเงินตอง บ่ว่าอัจฉรามัตตนี เข้าของสาระเงินทอง เมตต๋าแผ่กว้าง เป๋นตี้กล่าวอ้างยกยอสรรเสริญ อยู่หื้อเจริญไปก็เจริญนา บ่จ๋นอยากกั๋น คนใจ๋แคบนั้นเป๋นคนตระหนี่ ตี้เหนียวอันแก่ตั๋วคนเดียว ใผตึงบ่อวดและบ่อ้าง เถิงมีจ๊างปานใดก็บ่มีใผยินดี บ่มีใผปราณี เมตต๋าแผ่กว้าง หื้อตานแก่คนอนาถา มีโมหะตัณหามืดบอดต๋าย บ่ไปมัวมอดบรรลัย ก็เอาตวยไปบ่ได้ มีเข้าของไว้กิ๋น กี่กิ๋นตานตาน จักเป๋นเขาสะพานก๋ายขึ้นสู่ห้องจั๊นฟ้า ดังมีนิทานจื้อว่า อนันตมหาเศรษฐี อนันตมหาเศรษฐี เป๋นคนมั่งมีสุขีใจ๊จ๋า มีข้าทาสใจ๊บริวาร มีแต่นาสงสาร เป๋นคนตระหนี่ตี้เหนียว คิดจิเหลือประมาณ กิ๋นตานก๋านกั๋นตานก็บ่กิ๋นตานแลนา สุดแต่ตั๋วแก่นจักกิ๋นบำรุงต้องใจ๊ ก็กั๋วมันเสี้ยงเข้าของ บุญบุตรมีลูกภรรยา หน้าต๋าก็มาหมดเมี่ยง หมดเมี่ยงแลนา กิ๋นข้าวแต่เจ๊า เศรษฐีก็เข้าไปบ่บอกต๋า บ่มีเมตต๋าไม่บอด สุดแต่เครื่องใจ๊นุ่งขัวบาย ผ้าเก่ามันก็เอามานุ่งเอามาปะแลนา ต้านตังหลาย บัวผสมต๋านาของต้านแลนา เศรษฐีจังไรเป๋นคนง่าวไปแต่สาย ปอดับจิตต๋ายไปแต่ใด ไปเข้าต๊องอยู่กับแม่ญิงจันตาน เป๋นคนขอตานเลี้ยงตอง เตียวอยู่จองจอง เซาะหาของตาน บ่มีคนสงสารยื่นปอนนา เมื่อปุ้นแลตาต้านตังหลาย เศรษฐีก็เสี้ยงอายุขัย ปฏิสนธิในต๊องไปขอตาน บ่มีใผเอิ้นแลนายกยื่นยอตาน อดมื้อกิ๋นมื้อ อย่ามาตุ๊กข์ผันลำบาก ตี้นี้บ่ได้กำจัดก่อน เศรษฐีได้สร้างบ่ได้หื้อตานนา บ่ได้หื้อตาน เป๋นคนขี้จิเหลือประมาณ จักกิ๋นจักตานก็กั๋วมันหมดมันเสี้ยง นางก็ได้เกิดมาลูกมา น่าจะเสี้ยงบ่เหมือนผู้เขาผู้เป๋นคนนา เหมือนปีศาจร้าย เผตยักษ์เผตเย็น สัตว์นากลกามเก่า บันดลบันดาลตอบใส่ นางก็ออมลูกโดยเตียวไป ยุกย้ายไปต๋ามบ้านและขอตาน เปื้อขอป๋าและอาหาร ใผก็บ่ยื่น บ่ยื่นปันจกจ่าย จื้อก็บ่มีเงินกำบางเก่านั้น บางบังเกิดตอบใส่ เศรษฐีก็ได้ตุ๊กข์ยากไร้ ไปลุนแลดาตี้เก่า บัดนี้มนุษย์คนเฮาต้านตังหลาย อยู่จะเป๋นสุขใจ๋ หื้อมีเมตต๋าธรรม เมตต๋าสงเคราะห์ จะจ้วยกั๋นอุปถาก ทนตุ๊กข์ลำบากกั๋น มนุษย์คนเฮา เกิดมาเป๋นคนก็มาเจ็บเจ็บต๋ายต๋าย ก็มีไปอ่อนร้อยแปดปันเก้า พุทธเจ้าพระหากรุณาบัญชาหื้อหมู่สาวกแบ่งยกข้าวป๋าอาหารตังหลาย หื้อแก่ภิกษุขาดบริโภค บ่ได้ละโมบกิ๋นองค์เดียว ปฏิจจจักกะ นึกไปตี้เตียวเป๋นคนเตียวไปในโลกกว้าง บุญกุศลก็หวังไปนา ป้อแม่ศรัทธา ป้ออาวลุงป้า ได้ปากั๋นสงบจิตใจ๋อยู่ท่าดาฟัง น้อมเอาพระธรรมกำสอนของพระพุทธเจ้าเฝ้ารักษา อายุติกาต๋ามเรื่องว่าจักขานุสติ ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยมต้านผู้ฟังตังหลาย อี่ป้ออี่แม่ ปี้น้องคณะศรัทธาต้านผู้ฟัง อาตมาภาพได้เตสน์ธรรม จื้อว่า จาคะนุสติกถา นึกของกิ๋นตานใจ๋จะบานและผ่องแผ้ว ยังศรัทธาญาติโยม สมพรรัตนัง กับโยมเจ๊มวย กัดแม่ย้อย กัดแม่แก๊ดน้อย และโยมน้ำเพชรอะ ตี้ร่วมทำบุญจะสร้างน้ำหื้ออาตมาภาพ สร้างน้ำหื้ออาตมาภาพ สร้างบริจาคน้ำในตานบวชภาคสามเณร ภาคฤดูร้อนในปี๋นี้ อนุโมทนาสาธุนะ ถ้ามันเหลือก็จะไปใจ๊งานปุ้นฉลองก๋านตั้งเจ้าคณะตำบล อาตมาภาพเป๋นเจ้าคณะตำบลของคลื่นสีขาวนะ ศรัทธาญาติโยมตี้ผู้ฟังในรายก๋านวันติ๊ดนี่นะ เนอะโยมสมพรเนอะ ก็ปากั๋นมานัก ปากั๋นมาหลาย มีสตุ้งสตางค์ก็ยกมือสาธุ ก็ได้บุญได้กุศลเหมือนกั๋นเนาะ เซาปุ้นเดือนเก้าเป็งก่อน ศรัทธาญาติโยม ธรรมจาคะนุสติกถา นึกของกิ๋นของตาน ศรัทธาลองนึกของกิ๋นของตานก็จะมีความสุขนะ อนุโมทนากับโยมตี้เข้ามาผ่อเนอะ โยมแจ่มจันทร์ศรีล้อมโดย ก็เปิ้นก็บอกว่ามีเศรษฐีคนนึ่ง ศรัทธาญาติโยม จื้อว่าอานันทเศรษฐี อานันทเศรษฐีเนี่ยเป๋นคนตี้มีกิ๋นมีตาน มีเงินมีทองนัก ศรัทธาญาติโยม มีเงินมีทอง บ่กิ๋นบ่ตานน่ะ เป๋นคนขี้จิตะหนี่ แม้แต่ลูกจะกิ๋น แม้แต่เมียจะกิ๋น แม้แต่ข้าทาสบริวารจะกิ๋น ก็เอาว่ากิ๋นแล้วกั๋วเสียดาย ถ้าใผเอาไปตานเนี่ย มันเปิ้นเดือดเปิ้นด่า ศรัทธาญาติโยม เปิ้นเดือดเปิ้นด่า เปิ้นว่าหื้อสะปะสะปัน อี่ป้ออี่แม่ ต้านผู้ฟังตังหลาย จ๋นเป๋นตี้ละอาของคนในครอบครัวของเฮาในนั้น เพราะเศรษฐีบ่กิ๋นบ่ตาน บ่ใจ้เหมือนคลื่นสีขาวของเฮานะ เปิ้นกิ๋นเปิ้นตานลอ ตังเมืองฝางก็ดีอะ ตังเวียงป่าเป้าก็ดีอะ ตังไชยปราการก็ดี แม่ริมก็ดี ตั๋วเมืองเจียงใหม่ ดอยสะเก็ดอะ เปิ้นกิ๋นเปิ้นตานหื้ออาตมาภาพลอเนาะ ตังสันทรายก็ดีอะ โอ้ ตังพดมาตังละปูนนี่ก็ดีอะ พดมาตังดอยเต่า แม่สายก็ดี แม่สายเนอะ เปิ้นจะมีงานนะ ตังดอยเต่านี่ ละอ่อนดอยเต่าก็มาบวชนี่นะ แม่สาย ละอ่อนดอยเต่าอะ ตังฮอดก็ดีอะ จอมตอง ดอยหล่อ แม่วางเนี่ย สันป่าตอง สะเมิงเนี่ย มาหมด ศรัทธาญาติโยมเนี่ย อานันทเศรษฐีนะ อานันทเศรษฐีเป๋นคนขี้ตะหนี่ขี้เหนียว มีเงินทองนัก แต่อนิจจังทุกขังอนัตตา ต้านตังหลาย อนิจจัง ทุกขัง อนัตตา ก็เมื่อมีเกิดมีแก่และก็มีเจ็บและก็มีต๋าย เป๋นเรื่องธรรมดา ใผหนีบ่ป๊นซะก่อน ปู่เศรษฐีก็ต๋ายไป ศรัทธาญาติโยม ในเมืองนั้นก็มีแม่ญิงคนขอตานคนนึ่ง ศรัทธาญาติโยม เมื่อก่อนตี้บ่เกิดเรื่องเกิดราวเนี่ย แม่ญิงนี่ไปขอตานในบ่เลอะบ่เต๋อ ศรัทธาญาติโยม มีคนเอายื่นเอาปั้น ตั้งแต่อนันทมหาเศรษฐีเนี่ยต๋ายไป ตี้เป๋นคนขี้จี้ ต๋ายไปวิญญาณก็บ่ไปตี้ไหน ก็ไปเกิดไปอยู่ในต๊องแม่ญิงขอตานเนี่ย ศรัทธาญาติโยม แม่ญิงขอตานก็ได้มีต๊องอะ แต่เปิ้นบอกว่ามีแฟนมีสามี แต่เปิ้นว่ามีต๊องอะ ศรัทธาญาติโยม แต่ก่อนนี่ของ่าย ศรัทธาญาติโยม ใผก็หื้อ ตั้งแต่ปู่เศรษฐีเข้าไปเกิดในต๊อง โอ้ บ่มีใผหื้อตานละ เป๋นคนหนีเนี่ยนี่หมด จ๋นแม่ญิงขอตานเนี่ยเกิดมา ปู่เศรษฐีเนี่ยเกิดมา โอ้ ซ้ำไปใหญ่ ศรัทธาญาติโยม ไปขอกิ๋นขอตานตี้ไหนก็บ่มีใผหื้อกิ๋นหื้อตาน สร้างความตุ๊กข์ยากหื้อกับแม่ญิงขอตานนี่ ศรัทธาญาติโยม อันนี้ว่ากรรมเก่าตี้ได้ทำมาจากก่อน ศรัทธาญาติโยม เนี่ย อี่ป้ออี่แม่ แล้วคือว่ากรรมเก่าคืออย่างใด บางคนมีความสุขเบื้องต้นเมื่อป้อมีแม่มี โอ้ ไปตางใดก็คนนั้นหน้าถือต๋า เมื่อป้อแม่เสี้ยงอาจีพ เปิ้นบ่เอาแล้วเหรอ เพราะหยัง เพราะบุญเสี้ยงแล้ว ก็มาใจ๊กรรม มาใจ๊กรรม เนี่ย คนเฮามีกรรมอย่างเนี้ย ศรัทธาญาติโยม อาตมาภาพเลยเอาธรรมเนี่ยมาเตศน์หื้อศรัทธาญาติโยม โอ้ ตี 5 เกิ่งแล้ว ตี 5:35 แล้ว ศรัทธาญาติโยม ตี 5:35 แล้ว อาตมาภาพก็เลยก็จะ กำก็จะได้เปิดสายหื้อศรัทธาญาติโยม อนุโมทนากับโยมแม่จิรพันธ์ โมป้อ แม่โยมวารี นันทนัท อันนี้อนุโมทนาสาธุโตยโยมแจ่มจันทร์ สีล้อม ตื่นแล้วเนาะ น้องนิก เจ้าของกาดประตูเจียงใหม่ เจ้าของกาด เจ้าของเสียงของกาดประตูเจียงใหม่ เป๋นคนลักล้อ ศรัทธาญาติโยม เปิดร้านอาหารอยู่ตี้ประตูเจียงใหม่หั้น ข้าวมันไก่ ก๋วยเตี๋ยว มีสะปะ นี่เป๋นหลาน อาตมาภาพจั้งไปเอาหื้อ ไปแวะหั้นน่ะ ก็มีเจตนาเหมือนกั๋น ได้จ้วยเหลือวัดวาอารามกั๋น โยมวันดีเนี่ย กับน้องนิก ไอ้นิกนี่น่ะ อยู่ประตูเจียงใหม่ บ่าเดี่ยวเข้าดู นี่เนาะ ศรัทธาญาติโยมเนาะ มาแล้ว ศรัทธาญาติโยม เซาะหาเบอร์ก่อนเน่อ เอาเบอร์ ศรัทธาญาติโยม อาตมาภาพจะบวชวันตี้ 5 บวชพญานาค บวชพญานาคว่า บวชนาค โกนผมละอ่อน เวลา 5 โมงเย็นเน่อ 5 โมงเย็นนะ เฮาก็จะได้เลี้ยงข้าวละอ่อนกั๋น เอาลูกเปิ้นมาไว้ตี้วัดละ เอาลูกเปิ้นอย่างก็ เอาลูกเปิ้นมาไว้เนี่ย เอาลูกเปิ้นมาไว้ตี้วัด เฮาก็ต้องเลี้ยงข้าว อนุโมทนากับโยมตี้เลี้ยงข้าว นายอนันต์ หนังศรีวรรณ เลี้ยงข้าวละอ่อน เนี่ย เมื่อเจ๊าก็มีข้าวต้มตลอดงาน ศรัทธาญาติโยม ก็จะแบ่งงานตำบลแสนสุขไปบิณฑบาตหั้น ปี้น้องสันติสุขก็จ้วยกั๋นใส่บาตรเน่อ จ้วยกั๋นเป๋นสีเป๋นสัน หื้อกับตำบลสันติสุขเน่อ เปิ้นก็จะผลัดเปลี่ยนกั๋นไปเป๋นวัดเป๋นวัดเนี่ย ศรัทธา ปี๋หน้า ปี๋นี้วัดหนองเหียง ปี๋หน้าจะวัดไหน อาตมาบ่ฮู้ ก็ใค่จกเบอร์กั๋นก่ะ อันนี้อาตมาภาพบ่จก เอาเลย ประเดิมแรก เพราะเฮาเป๋นผู้นำแล้ว ศรัทธาญาติโยม เนี่ย อาตมาเปิ้นเขียนเนื้อเรื่องหื้อเฮาแล้ว เฮาก็แสดงเนาะ อู้ไปอู้ไปคอก็แห้งไปได้ติ๊ก ศรัทธาญาติโยม จะเอาตั๋วจ้วยเน่อ เอาตั๋วจ้วย เอา ใผจะเป๋นตั๋วจ้วย โอ้ โทรเข้ามาเน่อ 0828857225 เอาตั๋วจ้วย ตั๋วจ้วย จ้วยกั๋น จ้วยกั๋นจัดรายก๋านเนาะ จะเสี้ยงแล้วเน่อ ก็เหลือประมาณอยู่ 20 กว่านาที 0828857225 หลังจากว่าจบแล้วก็จะเป๋นอาจ๋ารย์วรรณชัย วันอาทิตย์นะ ติ๊ดหน้าบ่ได้จัดแล้วเน่อ ศรัทธาญาติโยมเนาะ เพราะจะอยู่กับสามเณรภาคฤดูร้อนเนาะ เสร็จแล้วปี๋ใหม่ปะเน่อ แล้วปี๋ใหม่สงกรานต์ก็ว่ากั๋นกำเนาะ จะมาวันใดก็จะได้เอิ้นหื้อศรัทธาญาติโยม เอ้า วันนี้เปิดสายเมินน้อย เอามาแล้ว 277 277 เจริญปอน แม่ฟังวันหนึ่งเน่อ แม่หยัง แม่ศรีวิไล ตลาดดอยสะเก็ดเจ้า แม่ศรีวิไลดอยสะเก็ด อ๋อ ยินดีแม่ศรีวิไลเน่อ เจ้า ฟังแต่เจ๊ามาเนาะ ฟังตลอดเจ้า อนุโมทนาแม่ศรีวิไลเน่อ เจ้า สายต่อไป เจริญปอน ครับ ไหว้สาครับ ป้อบุญธรรม ครั อนุโมทนาเน้อตี้จ้วยเหลือเน้อ ครับ ยินดี น่ากะนะ สุดท้ายก็กั๋นเนาะ ครับ น่ากะ อนุโมทนานะป้อเน้อ เน้อ ครับ ครับ เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า เจ้าพระครู แม่อุ๊ยอินฟังอยู่นะเจ้า แม่อุ๊ยอินสะเมิง เจ้า มีบวชพระใหม่กา เออ มีบวช อนุโมทนาบุญตวยนะเจ้า อุ๊ยอิน อุ๊ยอิน โอ้ ฟังตลอดเนาะ สะเมิงเนาะ ปี้น้องสะเมิง เจ้า ยินดีเน้อ มันถูกวิดีโอนะ ชัดเจน เออ เจ้า เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครู แม่หยัง ติ๋มบ้านอุโมงค์ละปูนเจ้า แม่อุ๊ยติ๋มสะอุโมงค์ละปูน ว่าจาใดวันนี้ ละปูน ปี้น้องละปูน ไม่ได้ปะเจ้า ว่าจาใด ฟังแล้วเป๋นจาใด ติดตามฟังท่านอยู่เนอะ ท่านคือใผ อาตมาคือวัดหยัง แม่อุ๊ยติ๋ม วัดหนองเหีย เออ ถูกต้อง ถูกต้อง บ่ลืมกั๋น ยินดีเน้อ เจ้า บุญรักษา อนุโมทนาด้วยเนอะ เจริญปอน สายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่เสา เอ้ย แม่เสาหลักอะ แม่ศรีทอน แม่ศรีทอน โอ้ แม่ศรีทอน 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 ชัยปราการ ชัดเจนเลยเนาะ เจ้า ไหว้สาเจ้า ก็แม่อันเสาหลักไปน่ะ ผมก็เปิ้นนึกว่าฟังแก้เนี่ย ฟังตลอดเจ้า โอ้ ฟังตลอดเนาะ เจริญพรแม่ เออ เจริญพร สายต่อไป 0828857225 ฟังก็มาแล้ว สะเมิงก็มาแล้ว แหม เวียงป่าเป้าก็มาแล้ว ละปูนก็มาแล้ว ชัยปราการก็มา สายต่อไป เจริญปอน ไหว้สาเจ้า พระอาจารย์ ฟังอยู่เนอะ แม่น้อย เจ้า แม่น้อย พุทธุดี เจ้า ลำปาง ลำปาง เจ้า ลำปาง ฟัง ชัดเจนดี ชัดเจนดีเนาะ เจ้า ยินดีกับแม่เน้อ เจ้า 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 สาธุเจ้า สายต่อไป 0828857225 ติ๊ดหน้าบ่ได้มาแล้วเน่อ ศรัทธาญาติโยม บ่ใจ้เมื่อยไข้หยัง แต่อยู่กับสามเณรภาคดูร้อนเนาะ และจะปาเขาไปบิณฑบาตแถม ศรัทธาญาติโยม มาจัดรายการวิทยุก็บ่ได้ละ เอ้า หมดแล้วเนาะ ศรัทธาญาติโยม หมดก็อย่าลาแล้วนะ แสดงว่ามีใผฟังหลายเนี่ย ไม่มีใผฟังนักเนี่ย บานเย็น บุญทาวงศ์ อนุโมทนาสาธุเน่อ ก็มีแม่ศรีวิไล ดอยสะเก็ด ป้อบุญธรรม โป่งหนอง เวียงป่าเป้า 153 อ้อ สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า แม่ฟังอยู่เน่อ แม่หยัง แม่อุ๊ยสาว คุ้มตะวัน เมืองว่าหลวงเหนือ ดอยสะเก็ดเจ้า แม่อุ๊ยสาว เจ้า สาวไปสาวมาเจ้า เออ แม่อุ๊ยสาวไปสาวไปสาวมา อยู่ตี้ลำปางว่าตี้ไหน อยู่เมืองว่าหลวงเหนือ ดอยสะเก็ด อ๋อ เจ้า ดอยสะ ดอยสะเก็ด เจ้าว่าอำเภอดอยสะเก็ดอะเจ้า โอ้ เก่งนะ จ๋ำหมดอะ แม่อุ๊ยสาว แม่อุ๊ยสาว อุ๊ยสาวเจ้า เออ สาวไปสาวมานะ ว่าอาตมาอยู่วัดไหน อ๋อ ว่ามา หนองเหียงเจ้า โอ้ เก่งมาก เด็กหญิง โอ้ ฟังตลอดโลก จ๋ำได้ เออ จบ เออ ไปนี่แล้ว เออ ยินดีเน่อ เจ้า ฟังอยู่เน่อ ให้กำลังใจ๋ท่านด้วยเน่อ สาธุ เจริญ เจริญ สาธุ สาธุ เจ้า อายุ วัณโณ สุขัง พลัง สายต่อไป เจริญปอน เจ้า กราบนมัสการเจ้า ว่าอยู่ตี้ไหน อยู่ออนใต้สันกำแปงเจ้า แม่ออนใต้ แม่ออนใต้ ออนใต้ จื้ออะหยัง จื้ออะหยัง เออ แม่ออนใต้สันกำแปงจบอะ อ่ะ มาใหม่ เจริญปอน กราบนมัสการเจ้า แม่ตอนนี้เจ้า แม่อะหยังแน่ แม่สุขแก้วเจ้า ศรีโพธารามเจ้า เออ แม่สุขแก้ว สุขแก้ว เจ้า สุขแก้ว ศรีโพธาราม สารภีเนาะ เจ้า สารภีฟังตลอดนะแม่เนาะ เจ้า อนุโมทนาเน่อ เจ้า นมัสการเจ้า เจริญปอน อ้าว สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า อันว่าจะได้แม่หยัง แม่สมศรี นันทราม อำเภอฝาง โอ้ สมศรีนันทารามฝางเนาะ บ่ต้องกั๋วเน่อ บารมีมีเยอะ หั้น ตึงไหลไปเทไป แต่ว่าแม่ หาแม่ เออ เฮาบ่ได้หันหน้าสักเตื้อนะ อ่ะ ก็ตี้สนทนาธรรมตี้ศาลาเนาะ ตี้หลัง เออ เมินแล้วกะ วันใดอ๋อ แล้ว ฮะ เมื่อหันมา หยังฮะ เออ ได้ละ เอา ได้ละ ได้ละ จ๋ำได้ละ เอา โอ้ จ๋ำได้ละ อนุโมทนาแม่สมศรีเน่อ เออ อี้กะมีก๋ำลังใจ๋ว่าฟอยขึ้นพุ่มมาแนวนี้เนี่ย เจริญปอน สายต่อไป เออ นึกว่าเปิ้นลืมหอ เจริญปอน เจ้า จากเมืองฝางนะเจ้า เมืองฝางแม่หยัง อันนี้แม่อำพันธ์จากเมืองฝางนะเจ้า ฟังพระบาทอุดมชัดเจนดีนะเจ้า แม่อำพันธ์ บ้านหยังแม่ บ้านแม่เมาขี้เหล็กอะเจ้า อ๋อ แม่เมา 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 ขอบคุณแม่อำพันธ์เน่อ ตี้เกยฮอมอาตมา แต่บ่ได้เกยหันหน้ากั๋นเนาะ เจ้า บ่เป๋นหยังนะเจ้า โอกาสหน้าก็ได้หันนะแม่เนาะ เจ้า เจ้า เจริญปอน สายต่อไปแม่อำพันธ์ เจริญปอน เจ้า นมัสการเจ้าพระครู แม่หยัง แม่ปานีเจ้า แม่ปานี ว่าจะใดแม่ปานีวันนี้ วัดพระพุทธบาทอุดมชัดเจนดีนะเจ้า เออ อนุโมทนาได้ฟังเน่อ ติดแต้มบ่ได้มาเน่อแม่เน่อ อดเอาหน่อยเน่อ เจ้า เจริญปอนนะแม่เน่อ เจ้า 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 เจริญปอน โอ้ ปี้น้องฝางนี่ ติดต๋ามเน่อ เจริญปอน เออ หายไป มีแม่สาว สาวไปสาวมา เปิ้นว่า อยู่ปู๊น อยู่ดอยสะเก็ด เปิ้นว่าฮู้จักอาตมาภาพ ออน แม่ออนใต้สันก๋ำแปงเนี่ยนะ ไอ้กี้จื้อหยังบ่ได้เนี่ย โทรมาใหม่นะแม่ เออ ตี้อยู่บ้านออนใต้น่ะ แม่สุแก้ว สารภี แม่สมศรีฝาง นันตาราม อนุโมทนาสาธุเน่อ แม่อำพันธ์ ฝาง บ้านแม่เมา แม่ปานีฝาง อ่ะ แม่สมศรีก็เฮาเกยอู้กั๋นแล้วล่ะ มันเมินแล้วแม่เนาะ โอ้ นักแก่นะ เฮามานั่งตี้ศาลาหั้น จ๋ำได้อยู่ ก็อนุโมทนา ก็โทรมาเน่อ เอ้า โทรมา โทรมา เมื่อโอกาสโทรมาก็โทรเลย เจริญปอน เจ้า แม่หยัง แม่ห้วยน้ำขาวเจ้า ห้วยน้ำขาว ปี้น้องห้วยน้ำขาว ชัดเจนดีก่อ ชัดเจนดีเจ้า อ๋อ ชัดเจนดีนะ ฟังแล้วเป๋นจาใด ฟังแล้วเพิ่มความคิดดีเจ้า โอ้ ยินดีเน่อ จะบ่ลืมเน่อ เดือน 9 เป็งเมื่อนะ เจ้า ขอผ่านเน่อ เจ้า อ๋อ อนุโมทนาสาธุเน่อ เจ้า เจริญปอน อันนี้โยมติดต๋ามดี เจริญปอน เจ้า แม่หยัง กี้นะเจ้า ออนใต้สันก๋ำแปงนะเจ้า แม่ยายกี้เจ้า เออ ยายกี้ ยายกี้ ยายกี้อายุเต้าใด อายุ 70 เจ้า อ๋อ อันยายฟังอาตมาภาพครั้งแรกบ่ได้กะเนี่ย เออ ฟังตลอดเจ้า แต่โทรบ่ตันเจ้า โทรบ่ตัน ฟัง ยายกี้ ยายกี้เป๋นจาใดอ่ะ ฟังแล้ว อ่ะ เข้าใจ๋ดีเจ้า อ๋อ ยินดีเน่อ เป๋นก๋ำลังใจ๋หื้อต้านตวยนะเจ้า โอ้ ขอบคุณยายกี้เน่อ ออนใต้สันก๋ำแปงเน่อ มีโอกาสกลับมาแอ่วตังดอยหล่อเน่อเจ้า กราบนมัสการเจ้า เจริญปอน สายต่อไป กี้เปิ้นโทรมายายกี้สันก๋ำแปง เจริญปอน ไหว้สาครับพระครู เอ้า อุบาสก อุบาสกน่าน ครับ วันน่านเนี่ยก็ ครับ วันน่านประเสริฐ วันนาแดงนาน้อยจากวันน่านนะครับ เออ ว่าจะได้ ว่ามา ติดต๋ามแล้วฟังตลอดตั้งแต่ต้านพระครูสวดมนต์ปู๊นนะครับ เออ ยินดีเน่อ ชัดเจนดีเน่อ อันพระครูครับ เออ บุญรักษาเน่อ ครับ ฟังแล้วก็มีสาระประโยชน์ดี มีข้อคิดข้อมาแนว นำธรรมมาสอนฝังในจิตในใจ๋ ให้เจริญดีครับเนาะพระครู เจริญปอนเน่อ ปอนเน่อ ครับ เจริญปอน ขอบคุณอยู่ดีมีสุข อันยังปรุงโพธิ์ใสแก่ปอกต่อไปครับ เจริญปอน โอ้ ปั๋นจกปั๋นจายก็คือบอนนี้จึงย้อนไปหาป้อหนานเน่อ ป้อหนานกึ๊ดอย่างใดก็คือได้อย่างอั้นเน่อ สิ่งอันใดตี้มันตุ๊กอกตุ๊กใจ๋ ฟังอาตมาภาพมันหายเพี้ยงหายไปเลยทุกคนตวยเน่อ ตั้งแต่แม่ศรีวิไล ป้อบุญธรรม แม่อุ๊ยอินเขาเนี่ย แม่อุ๊ยติ๋ม แม่ศรีทอน แม่อุ๊ยน้อยเขา แม่อุ๊ยสาวเขาเนี่ย แม่ออนใต้ ยายกี้เขาเนี่ย ตี้โทรมาตะกี้ แม่อำพันธ์ แม่ปานีเนี่ย ห้วยน้ำขาวนี่นะ คือหายเลย เจ็บตี้ไหน ปวดตี้ไหน หื้ออยู่กิ๋นอยู่ตังกั๋นโดยไปตลอดเนาะ ก่อนนี้จึงย้อนไปทุกคนเลย เอ้า สายต่อไป เจริญปอน ฮั่น เจริญปอน เจ้า พระคุณเจ้า แม่หยัง แม่คำมูลเจ้า บ้านห้างต่ำเจ้า โอ้ แม่คำมูล ปวยหลวงม่วน แต่ผ่อในเฟซไว้แล้วเน่อ เจ้า บ่ได้ปอยสักกำอะ ติดประชุมแม่ โอ้ อย่า เอาใหม่ เอาใหม่ อ่ะ แม่คำมูล แสงมันย้อนกั๋น เจริญปอน รีบกอบรีบโกย รีบถอรีบพาย ตลาดจะวายสายบัวจะเน่า นมัสการเจ้า ท่านพระครูเจ้า แม่หยัง แม่จันสม มาในจ้า หลังการแม่สาว โอ้ แม่จันสม แม่เห็นแล้ว แม่จันสมมาแล้ว เจ้า จันสม สาธุนะเจ้า ยินดี นะเจ้า นมัสการเจ้า เจริญปอน เอ้า เจริญปอนเน่อ เอ้า แม่คำมูลมาใหม่เน่อ กี้มันตัดไปอะ แม่จันสม แม่อาย แม่อาย แม่จัน ปวยหลวงห้างต่ำบ่ได้ไป ทีแรกว่าจะไปบ้านปี้วานเนี่ย แม่วานเนี่ย บ่ได้ไปสักกำ แม่คำมูล ติดประชุมตะวายแหะ ค่ำปอค่ำปอมืด ไปหั้นไปนี่ บ่ได้ไปสักกำ เอ้า ใผจะโทรก็โทรนะ 47 แล้วนะ จะเลิกแล้วเน่อ 47 แล้วนะ 47 จะเลิกแล้วนะ 50 จะเลิกแล้ว จะปั๋นปอนแล้วเน่อ จะปั๋นปอนแล้วนะ ใผบ่โทรก็อย่านะ 082 885 7225 เออ วันนี้สายห่างเฮ้ย เอ้า บ่มีใผฟังก็จะไปแล้วเน่อ จะไปแล้ว จะไปทำงานแล้วนะ จะไปเผี้ยววัดเผี้ยววาแล้ว อย่างใดจะดีก็จะไปลืมเน่อ ศรัทธาญาติโยม กิจกรรมของคณะสงฆ์ของตำบลสันติสุข ตี้จะบวชสามเณรภาคฤดูร้อนวันตี้ 6 นี่เน่อ วันตี้ 6 นะ เอ้า มาแล้ว เอ้า เจริญปอน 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 เฮ้ย อย่างใดอะ พูด เจริญปอน ได้ยินแล้วนะ ไม่ เจริญปอน เจ้า แม่หยัง เจ้า ท่านพระครู แม่หยัง ต้องไฟดอยแดงเจ้า อ๋อ ต้องไฟดอยแดง แม่หยังก็ แม่อำพรกะ แม่สายพิณ แม่สายพิณ โอ้ แม่สายพิณหายไปเมินเนี่ย เจ้า แต่ติดต๋ามฟังธรรมอยู่นะ เจ้า ดอยแดง เจ้า อ๋อ ดอยแดง ปี้น้องดอยแดง เปิ้นอะ เดือนเก้าเป็ง เปิ้นอะ เลยแฮมค่ำนะ ถ้าฟังมาเน่อ อ๋อ เจ้า ปี้น้องดอย ฟังกั๋นนักกั๋นหลายเน่อ โอ้ ฟังกั๋นนักกั๋นหลายเนาะ มีหยังก็เอิ้นมาเน่อ แม่สายพิณเน่อ เจ้า บุญรักษาเน่อแม่เน่อ บุญไปเน่อเจ้า สาธุเน่อ เจ้า เป๋นก๋ำลังใจ๋เจ้า ขอบคุณเน่อ สาธุ เอาสายต่อไป เจริญปอน แม่สาเจ้า ท่านพระครูเจ้า แม่หยัง แม่ไข่แก้ว วงศ์คำ บ้านบุปผาห้า ตำบลนครเจดีย์เจ้า ฟังอยู่เลยเจ้า ยินดีเน่อแม่ไข่แก้วเน่อ เจ้า โห ก๋ำลังใจ๋นะเจ้า ฟังเน่อ ขอบคุณ ฟังอยู่เจ้า ขอบคุณเน่อแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน สายต่อไปจะหมดเวลาแล้วเน่อ เอาจะสายสุดท้าย เอาเจริญปอน เอาเจริญปอน เจ้า เจ้า ท่านพระครู แม่สุทัศน์ เจ้า อันเหลนก็จะบวชนะ ก็จะไปบวชหนองลั่วนี่หว่า เออ สุทัศน์ บวชหนองลั่วก็ดีนะกะ เจ้า เป๋นเหลน เออ บ้านไหนนะ แก่นโพธิ์นะกะ อ๋อ เปิ้นฮู้จักใผหมู่เนาะ ก็มันเป๋น อันเมื่อก่อนนานนี่เนาะ ไปอยู่ ไปบวชอยู่หั้นเองกะ อ๋อ ดี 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 อนุโมทนาเน่อ เจ้า อ่า เจริญปอน แม่สุทัศน์ เอาสายต่อไป สาย เอา จะหมดเวลา เจริญปอน เจ้า ไหว้สาเจ้า แม่หยัง แม่พิสมัย นางแล ทองคำ ลำปางเจ้า พิสมัยกะแม่ เจ้า โอ้ ไปฟัง ไปฟังสวดมนต์โดยท่านพระครูเนาะ เออ แม่พิสมัยก่ำลังโทรครั้งแรกกะเนี่ย เออ แม่โทรมาตั้งครั้งแล้วเจ้า อ๋อ เมินแล้วเนาะ เจ้า เมินแล้วก็บ่ แล้วก็แม่บ่ได้เมมเบอร์ไว้เนาะ อ๋อ เดี๋ยวไปรอฟังเบอร์ได้ละ เออ ดีได้แล้วเนาะ อ่ะ ยินดีแม่เน่อ เจ้า ท่านพระครู เบอร์หยังนะเจ้า ตี้บ่ได้ยินนะ ตี้อันใด ตี้บ่ได้ยินเจ้า ตี้ปฏิทิน อยู่ในปฏิทิน เออ มันก็มี มันบ่ติดหั้นบ่แม่ เออ อัน ท่านพระครู เบอร์หยังนะ เออ บ่ฮู้ได้ว่าอยู่ แม่ มันอยู่ ยืนกะหา ถ้ายืนเนี่ย วรธรรมนาถหั้นกะ วรธรรมนาถ ขอต๋ามเบอร์เน่อ อ๋อ เจ้า เจ้า วร เดี๋ยวจะตั้งเอาเฟซโดยเอาออนไลน์โดยเจ้า เออ ยินดีเน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อ เออ ขอบคุณ อนุโมทนา สาธุ จวดถาม อาตมาก็งงกั๋นเน่อ แม่พิสมัย เอ้ย คนเฒ่าแม่เนาะ เอ้า หมดเวลาแล้วเน่อ หมดเวลาแล้วนะ เอา จ้ะ จ้ะ เจริญพร ไหว้สาเจ้า ว่าอยู่ไหน แม่น้อยบ้านตาโทก ตำบลดงผา อำเภอเมืองลำปางเจ้า โอ้ แม่น้อยสุดท้ายปอดีเน่อ เจ้า เจ้า แม่ยังขอถามวันนี้นะ ว่า ก๋วยเตี๋ยวบ่ตานจ้ะ เออ ก๋วยเตี๋ยวบ่ตานเนาะ เจ้า เจริญปอนเน่อ แม่เป๋นก๋ำลังใจ๋เน่อ ขอบคุณ อนุโมทนาสาธุ เจริญปอนนะแม่เน่อ เจ้า เจริญปอน เอ้า สายสุดท้ายปอละเน่อ ปอละ ปอละ จะปัดปอนละ ขอบคุณศรัทธาญาติโยมทุกท่านทุกคนเน่อ ศรัทธาญาติโยมเนาะ เปื้อจะตัดรายก๋านแล้วเนาะ ขอบคุณศรัทธาเฮาทุกท่านตี้หื้อก๋ำลังอกก๋ำลังใจ๋ ติ๊ดหน้าบ่ได้มาแล้วเน่อ เพราะอยู่กับสามเณรภาคฤดูร้อน บุญใดกุศลใดตี้อาตมาภาพบวชภาคฤดูร้อน ก็ขอหื้อไปก๊ำจูอุดหนุนศรัทธาญาติโยมตี้จ้วยกั๋นเติม จ้วยกั๋นแท่ง จ้วยกั๋นทำบุญกิ๋นตานในครั้งนี้ ก็จะไปลืมเน่อ งานบวชภาคฤดูร้อนแล้วก็จะไปลืมงานวันตี้ 22 มิถุนายน งานฉลองก๋านตั้งเจ้าคณะตำบลและพัดยศเน่อ ศรัทธาญาติโยม ในก๋านได้นำของขึ้นสีขาวเฮาเหมือนกั๋น โดยมีโยมสมพร รัตนางป่าเหมือด และเจ๊มวย กาดแม่แก๊ดน้อย เป๋นประธานหื้ออาตมาภาพ บุญและกุศลก็คุ้มครองรักษาศรัทธากู้คน แล้วค่อยว่ากั๋นแหมใหม่เนาะ ติ๊ดนี้ลาไปก่อนเน่อ ติ๊ดน้อยปุ้ยค่อยมาว่ากั๋น ตั้งอกตั้งใจ๋ฮับปอนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง